2 แขวงทรายกองดิน เขตคลองสามวา กรุงเทพมหานคร ในวันอาทิตย์ที่ 16 มิถุนายน 2562 ร่วมกิจกรรม ฟังการบรรยายเรื่อง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สาถวายความเคารพ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม แล้วก็ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย ตี้ได้เปิดวิทยุเปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน อยู่ในเวลานี้เนาะ ในเวลานี้ก็เป๋นเวลาดี ตี 3 ป๋าย ศรัทธาญาติโยมตังหลาย เวลานี้ก็เป๋นเวลาตี 3 ป๋าย ก็มาฟังรายก๋านแรกตี้จัดกั๋นสดๆ มากั๋นเป๋นโตเป๋นปิ๋น โดยมาปบมาปะดำเนินรายก๋านฮับผิดชอบ ฮับผิดชอบรายก๋านโดยอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตุ๊ลุงก็มานั่งจัดรายก๋านอยู่ตี้อาคารสถานี บนวัดพระธาตุดอยน้อยนี่เนาะ ส่งกระแสเสียงไปต๋ามสถานีต่างๆ ตี้เฮาได้ฟังกั๋นนี่ ก็วันนี้ก็มาปบมาปะกั๋น พร่ำว่าเป๋นวันพัดแล้วเน่อ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันพัดตี้ 13 แล้วกั๋นเนาะ 13 แล้ว ศรัทธาญาติโยมตังหลาย 14 15 วันพูก วันฮือ วันเวลาก็ล่วงเลยผ่านไป ผ่านไป รายก๋านตุ๊ลุงนี่เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งค่อนแจ้ง ใก้แจ้งอี้เด้อเนาะ เสียงธรรมแสงทอง โดยสลับสับเปลี่ยนกั๋นตึงต้านพระครูอภิวัฒนวิกรม เปิ้นสี่เฮาสาม ตุ๊ลุงก็ผูกแถมเจ้าเดียว ก็ดีเหมือนกั๋นละเนาะ ศรัทธาญาติโยม มันเฮาออกรายก๋านนี่นะ ดีหลายอย่าง คือว่าเฮาได้ค้นคว้าตวย มันจะอยู่ดีกิ๋นได้นะ ต้องค้นคว้า ต้องฮับผิดชอบงานเฮาตวย เอ เฮาจะเอาหยังมาอู้เปิ้นจา ไอ้นะ ค้นคว้า เอาธรรมพ่อง เอาหยังพ่องอีกอะ เอามาอู้มาจาเนาะ ความจริงนี่ก็คนฟังแต่ก็บ่หลายแหละ เฮามาเปรียบกั๋นนะ 100 ส่วนนี่จะมีสัก 2 เปอร์เซ็นต์นี่แหละกาเนาะ เอามาฟังนะ เออ เอามา เปิ้นโทรมานะ โทรมาจากไหนนะ เออ ถ้าจากหั้นจะนี่ อายุเต้าใด 80 ป๋ายอะ มาวัยรุ่น 20 ป๋ายนี่มันจะได้มีหรอเนาะ เขาก็เมาหลับเมานอนเมาเซาะว่าหากิ๋น อันนี้มันเป๋นรายก๋านของคนเฒ่า ขวัญใจ๋คนเฒ่าเนาะ สืบอายุ เปิ้นเรียกว่าสืบ จะต๋าหื้อคนเฒ่า แต่ว่าคนเฒ่านี่ก็เป๋นก็คนสูงวัย อย่างตุ๊ลุงก็สูงวัยแล้วเนาะ เนาะ สว แล้วนี่ อยู่เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยมมีหยังก็มาเล่าสู่จู้กั๋นฟัง ปี้น้องบ้านเฮาเนาะ ฟังกั๋นไปเต๊อะ แก้ง่อมแก้เหงา เป๋นเปื้อนคู่คิด เป๋นมิตรคู่ใจ๋ สำหรับคนตี้เปิ้นนอนบ่หลับอะ เอ ตื่นมานี่มันก็ตึงนอนบ่หลับอะ เอ้ยนะ ตุ๊ลุงก็ตื่นมาตั้งแต่ตี 1 ป๋ายอะเนาะ เออ กั๋นตื่นมาแล้วก็ปี้ว่านอนบ่หลับ มันแปลกนะตุ๊ลุงนะ กั๋นตื่นมาก็ปี้ว่ามืนต๋าเหมือนกั๋น มันแปลก ฉะนั้นก็ฟังกั๋นไปเต๊อะเนาะ ศรัทธา มันจะได้เสี้ยงสตางค์อยู่เนาะ เสี้ยงค่าถ่านนะกั๋นเนาะ กั๋นวิทยุนี่ กั๋นเปิ้นเอาอันนี้แป๋งนะ ศรัทธา เอาตี้แทนชาร์จนะ เครื่องชาร์จแบตเตอรี่ อันเปิ้นโทรศัพท์นั่นนะ เออ เขาแป๋งแล้ว หล่อนเขาแป๋งแล้ว มันตึงบ่ได้เสี้ยงสตางค์ซื้อถ่านนะเนี่ย มันจะเสี้ยง มันจะเปิงวันบาทก็บ่ได้แหละ เออ ตุ๊ลุงเอาเสียบไว้วันค่ำคืนฮุ่งอะ ไว้หน้าห้องอะ เออ ฉะนั้นก็จะได้ค้นคว้าหาเอาหยังมาพ่อง เอาข้าวฮ่ำกำคือพ่อง เอาอันข่าวสารงานบุญเปิ้นมาหื้อมาฮอมพ่องเอี้ยก่ะเนาะ ซ้ำเตอบ่าเดี่ยวนี้สถานีเฮามันกว้างไก๋ไปเนาะ แผวเมืองเป้า เมืองฝาง เจียงแสน เจียงฮายอะ เวลางานหั้นมีงานนี่มี คนบ้านเฮานี่ไปอยู่ตางเมืองฝางนี่บ่ใจ้น้อยๆ แล้วเนาะ เปิ้นก็ว่า โอ้ บ้านเกิดเฮามีงานเฮ้ย เนี่ย เปิ้นน่ะมีอาบน้ำธาตุเนี่ย มันได้ฟังกั๋นโลด ตังไปไสไปไสเกย ไปตั้งหลักปักฐานตี้อื่นเมืองไก๋น่ะ ก็ฟังกั๋นไป วันนี้ก็จะเอาข่าวฮ่ำจากปี้น้องตางละปูน เปิ้นปัดปั่นกั๋นไปปู๊น ไปตางเมืองฝาง ไปตางเมืองพาน ไปตางเจียงฮาย แม่แตงแม่ริมนะ เปิ้นย้ายถิ่นฐานอพยพไปเนาะ ขายตี้นาตี้ตุง หนีน้ำท่วมเข้าดอกั๋น น้ำก่อน น้ำก่อนนี่ผนังมันบ่ใจ้ดี ศรัทธาญาติโยมตังหลาย ตุ๊ลุงปี้น้อยนะ เอาเฮือเนี่ยนะ ก๋านเกี่ยวข้าวเนี่ย เตื้อมันน้ำท่วมเนี่ย เปิ้นยังเข้าเกินโน่นเข้าดอก่อนนะ เปิ้นเอาไม้หลักนี่ก่ะ ไม้หลักนี่ก็แป๋งงามอันนี้ เอาตุ๊ลุงยังได้ไปเต็ดไม้หลักก่อน ไปตวยอันปอนะ เปิ้นเอาไม้หลักมาปัก ปัก ปักยากั๋นก็เอาไม้โหก ไม้โหกปิ้นลิ่มนี่นะ ไม้สาว ไม้โหกเนี่ย เอามาสอด เอามาก่าย ก่ายแล้วก็เอาเข้าเฟาเนี่ยก่ะ มัด มัดทีนี้แล้วเอายังนี้ ยังเข้าเฟาอะ หาบเข้าลาวก็หาบมาแล้วนะตุ๊ลุงอะ โอ้โห ก่อนนี้ปิ้นไห้ บ่านี่จะบ่แตกบ่แล มันจะเหลืออย่างละอ่อน เดี๋ยวนั้นมันจะมากดลงกดลาย แล้วก็ลุ่มมันเนี่ย มันยังมาแก่ง ก๋านหาบเข้าเฟานี่นะ เฮาจะไปเอาตอไปตางลุ่ม เฮาต้องเอามัน เอามาขวาง เอาลายต่อน ลุ่มมัน มันก็หาบข้ามน้ำนี่เนาะ ปอเปิ้นก็บอกว่า จะไปเสียโฮงมันจิน้ำหน่อยอะ โธ่ ก็เดี๋ยวก็จะเป๋นบ่ากะ ลุ่มมาบึ้งเดี๋ยวก็แจน้ำจะมา เอาเข้า เอาเข้า เดี๋ยวไปเจ้าเฮอเปิ้นน่ะ คนเข้าเฟามาหน้าเด่นไปดู โอ้ ยาก๋านอย่างนั้นก่อนนี่มันจะว่าอย่างบ่าเดี่ยวน้ำก่อนนี่ โธ่ ครอบครัวใผครอบครัวมัน เอามื้อเอาวันก็มี เดี๋ยวนี้เอาหยังก็เอาเงินเข้าตุ๊บ เอาเงินเข้าตุ๊บเอาเนาะ ศรัทธาเนาะ หยังก็เอาเงินเข้าตุ๊บ เอาเงินเข้าตุ๊บ จะปลูกนาแล้วอี้บ่เนี่ย เปิ้นจ้างเนาะ จ้างคน วันสองวันน่ะแล้วละ เขียวตึ้ง แต่ก่อนนี่หลกก๋ายวันนึ่ง ปลูกไว้วันนึ่งเนี่ยนะ ก่อนนี่เปิ้นเอามื้อเอาวันกั๋นเนาะ เอาไปเอาหญ้านากั๋นเนี่ย โธ่ ก่อนนี่นะ หญ้านาก่อนนัก เอาใบตาลเนี่ย ศรัทธาก็ เอาใบตาลเนี่ย เอาไปตำไว้หั้นเนาะ แล้วก็เอาโฮงใส่ใบตาลเนี่ย มันปิ้น มันได้หลายแล้ว ก็ลากใบตาลมาตี้แตนาคันนาได้เนี่ย โอ้ ยาก๋านยานาก่อนนี่แต๊ๆ ฮะ อ่ะ ก็วันนี้มาอู้มาจ๋า มาปบมาปะกั๋นก็ ตุ๊ลุงก็จะได้ไหว้พระหื้อกั๋นกั๋นเนาะ ว่าบ่ได้โทนสายสักกำนะ ก็เดี๋ยวจะโทนสาย ว่าลืมไป สายตี้มัน วันนี้สาย ว่านี่สายไก๋นะ เพราะว่าว่านี่เฮาบ่ได้ยินตาง 96 ต๋ามปกตินี่วันแรกจะเป๋นสายไก๋เนาะ ว่าเลยเอาสายไก๋ สายไก๋ก็คือสาย 91 นี่นะ ก็เดี๋ยวจะเป๋นสายไก๋ใน 96 พดฝางว่ากะเนาะ ผู้กำเจ้าเนาะอยู่ดูเนาะ ผู้ก็สายไก๋เนี่ยกะนะ เกมไว้เนาะ เอาละเนาะ ตุ๊ลุงจะไหว้พระเกินเน้อ เพื่อความเป๋นสิริเป๋นมงคลเนาะ แม่หลวงไปลุกมาเต๊อะเน้อ นอนอยู่หั้นเกินมันเจ๊าอยู่ นอนไปหลับไปเน้อ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ว่าตวยเต้นหนึ่มเดี๋ยวเนี่ย เอ๊ะ ตุ๊ลุงจะใค่ว่าห่าวไปหน่อยกะฮะ ว่าเวยไปกะ ถ้าว่ามันเต้นก็บอกเน่อ บึดก็โทรมาบอกกะ นี่ก็ขอนะ สวดพุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ดลบันดาลมาปกป้องคุ้มครองฮักษายังหมู่เฮาเจ้าข้าตังหลาย ตึงเจ้าสมณะศรัทธา และมหามูลศรัทธา หมู่เฮาเจ้าข้าตังหลายเนาะ ตึงไปในไปนอก ครูบาอาจ๋ารย์พระสงฆ์องค์เณร อยู่กับวัดกับวาก็ดี ตลอดเถิงป้อออกแม่ออกศรัทธาก็ดีเนาะ ก็ขอหื้ออยู่ดีสบาย ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเสี้ยงจิรัติกาล ยาวนานนั้นจุ่งจักมีเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง พยาธิอัมพาตก็ขอมันทุเลาเบาบางไปพ่อง มันก็ตึงมาเนาะ สัจธรรมเด้อ มันตุ๊กประจ๋ำเนี่ยนะ อันเนี้ย กั๋นเฒ่ามาตึงฮู้มีฮู้มอมาลอเนาะ แต่ก่อนเนี่ยอย่างแม่หลวงว่านะกะ แต่ก่อนนี่โอ้โตใค่หัวใส่เปิ้น ไอ้ยะ เปิ้นเจ็บเขี้ยวยังใค่หัวใส่เปิ้นอยู่ แล้วอันก่อนเนี่ย เฮาเป๋นหาน้อยมันก่อนเนี่ย ว่าโต เปยโตหล่นจ๋น เปิ้นหนาวก็มู่หนาวเนาะ เลือดลุ่มมันดี มะม่วงเนี่ยนะก็ โอ้ มะม่วงดิบ มะม่วงสุก กิ๋นเนี่ย ปวดขวะคุย ขวะคุยครบเนี่ย บ่ได้ในกีบเดียวนี่ก็มันเสียง มันเค็ดเขี้ยวเลยนะ โอ้ แต่ก่อนนี่ มะม่วงเนี่ย มะม่วงงา มะม่วงแก้วนี่ มะม่วงสามปี๋นี่ มะม่วงเมืองเฮานี่นะ ก็เปิ้นค้างตี้ไหนก็ไปลักของเปิ้นน่ะ ตุ๊ลุงเขา เออ ซ้ำเตอก็ไปเก็บมะกอกพ่องก้านี่ แล้วก็มะม่วงนี่ มันหล่นเนี่ย เจ้าของเปิ้นก็ค้างเนี่ย เปิ้นก็อันเนี่ยเนาะ ยำก๋วยกาก็อย่างเนี่ย แล้วเลี้ยงควายมันก่อนมันหลายอ่ะ เปิ้นค้างอันใดก็แวดๆ วันๆ อันนั้นเนาะ อ่ะ เมื่อก่อนนี่แต่กะ ยามเมื่อหนุ่มเมื่อน้อยนี่ บ่ฮู้ฮ้อน บ่ฮู้หนาว เออ บัดเดี๋ยวนี้ก็ปาเข้าไปนี่ โอ้โธ่ โรคภัยไข้เจ็บมันก็จะมาเตื้อน้อยเตื้อน้อยนะ แม่หลวงเอ้ย ทำอกทำใจ๋เน่อ แต๊ดอกแต๊ดใจ๋ มันเป๋นอย่างเอี้ย มันก็เป๋นอย่างเอี้ย เหมือนกับรถตี้เฮาใจ๊มาเมิน มันก็แฮง มันก็ตกไปพ่อง บ้านเฮาเนี่ยเนาะ เฮือนเฮาเนี่ย เฮาไปอยู่อาศัย เฮาไปอยู่อาศัยเนี่ย มันก็ลุก็ปังไป ลุเข้า ลุเข้า โผะเข้า โผะเข้า อยู่บ่ได้ เฮาก็ออกจากเฮือนนั้นไป ก็เปรียบเหมือนกับร่างก๋ายเฮาเนี่ย มันทรงอยู่บ่ได้แล้ว จิตวิญญาณเฮาก็เล็งออกจากร่างไป จุติแปลว่าเคลื่อน เคลื่อนไปอยู่ตี้ไหน เมื่อไปภพใด ภพหน้า จะไปอยู่ภพหยัง นรกสวรรค์ก็แล้วแต่บุญกรรมตี้เฮาทำเนี่ยเนาะ ศรัทธาเนาะ บุญทำกรรมแต่ง จะไปตี้แจ้ง จะไปตี้มืด แล้วก็แล้วแต่เฮาตี้กระตำกั๋นไว้ ตี้ได้ทำบุญทำกุศลกั๋นไว้เนาะ ศรัทธาเนาะ ในธรรมเปิ้นตึงว่าโล จะไปละเนาะ ตานศีลภาวนานะ ตานศีลภาวนานี่จะไปละ ว่านี่อู้เรื่องความสามัคคีเนาะ เหมือนมือห้านิ้ว ความสามัคคีเหมือนมือห้านิ้ว วันนี้ก็อู้กั๋นไปเนาะ ศรัทธาญาติโยมตังหลายนะ เป๋นขวัญจิตขวัญใจ๋ของคนเฒ่าตี้นอนบ่หลับ ตี้กระสับกระส่ายนะ นอนบ่หลับ ก็เดี๋ยวตุ๊ลุงก็จะเอานี่มาว่าผ่อเนาะ ศรัทธาเนาะ โอ้ เมื่อก่อนตุ๊ลุงเป๋นหน้าน้อย เป๋นหน้าน้อยนี่ คนหมู่ใก้หมู่เฮียนเปิ้นหนีกั๋นไป เปิ้นไปอยู่ตางเมืองเป้าเมืองฝางปู้นน่ะ จัดหลาย ปี้น้องตางละปูนสายใต้นี่พ่องก้า ตางอำเภอป่าซางเนี่ยไปจัดหลายเนาะ โอ้ ตางเมื่อปู่เมื่อลุงเปิ้นน่ะ เปิ้นก็หนีข้าวหนีน้ำ น้ำท่วม ไปอยู่ปู้นส่ำนา เปิ้นส่ำจินหูสุด จินหูจินต๋า หนีข้าวก็ไปปะข้าว ก็เป๋นดีเป๋นดีกับข้าว เปิ้นขายข้าวกั๋นเนาะ เอา เฮาไปผ่อเฮือนเปิ้นเดี๋ยวนี้แดงปื้อลึงปะลังอะ เปิ้นจะอยู่ดีกิ๋นดีกั๋นนะ ตางเมืองเป้าเมืองฝาง อันนี้ตะลองเอาค่าวหำของอันนี่มาขนเด้อ ไอ้บุญตัน สิทธิวงศา เปิ้นเขียนหำมานะ เข้าท่าเหมือนกั๋นเด้อ เปิ้นเอาหื้อตุ๊ลุงตั้งเมื่อปี๋แล้วอะดู ปี๋แล้วนี่ไปจ้วยงานตี้วัดกู่งูลื่นกั๋น 1 กรกฎาคม 61 อะ ไอ้บุญตันว่า ไอ้บุญตันมีอย่างเดียวมาหื้อกั๋นพ่องร้อนอะ เปิ้นเขียนกำค่าวหำมานี่เข้าท่าเฮ้ย สมัย 50 60 ปี๋ก่อน 40 50 ปี๋เมื่อก่อน ตี้ปี้น้องบ้านเฮาเปิ้นปัดปั่นกั๋นไปอยู่ตางเมืองฝางเมืองหยังปู้นนะ ลองฟังบ่เนาะ ศรัทธาเนี่ย ว่าลาวเอาเนาะ ก็เดี๋ยวเฮาก็มาสาธยายแต๋มกำ ค่าวหำจังหวัดละปูน นี่ ลองฟังบ่เนาะ ปี้น้องละปูนเฮาอยู่ตางปู้นน่ะ ยินพ่องก้า ตางเมืองฝางอะเนาะ โอ้ หลายครอบครัวเนี่ย ป้ออุ๊ยเฮาก็ไปดู ลุงเฮาก็ไป แล้วก็เปิ้นก็ล้มหายต๋ายละไปก็มี เหลือลูกเหลือหลานเปิ้นเนาะ ลองฟังผ่อเน่อ วันตี้ 16 จักตกแต่งคิดตรงกับวันอาทิตย์ แต่ถ้อยสานกม เดือนตุลาคม 9 ค่ำแฮมได้ เดือนเกียงเหนือ เดือนเกี่ยงเมืองเหนือ 11 เมืองใต้ สมัยเมืองไทยต้านใจ๊ ศุกร์เก๊า 12 คิดตรองก่อนไก๊ ต๋ามข้าม่อนไท้หันมา คนเฮาจ๋มตุ๊กข์อดข้าวกั้นป๋า คนเฮาจ๋มตุ๊กข์กั้นข้าวอดป๋า หนีจากปาลาละปูนแก้วกว้าง นี่ เซาะหาตี้กิ๋นตี้เยียะตี้สร้าง เจียงแสนเมืองผ่านจุติด จ้อแลเมืองฝาง ต่างคนต่างคิด สวรรค์โลกใต้เมืองไทย ต๋ามสายปี้สายน้อง มีใก้มีไก๋ ตื่นเต้นกั๋นไป พ่องไก๋พ่องใก้ พ่องจักไปไก๋ บ่ใจ้ของใก้ ซ้ำเป๋นครัวใยก่อนัก ปะลุ่นปะจุ๋น อาลึกคึกคัก ยับแผวไก่น้อยหมาตวย ยับไก่ใส่ซ้า ยับหมาใส่ก๋วย เอาแมวใส่ตวย เดือดนันป่นปี้ บางพ่องเป๋นลมไข้ฮากไข้ขี้ ใจ๋บ่ดีแตกร้าว เถิงสถานีลงครัวฟั่งยั้ง จ๋ำเป๋นจอดหั้นนอนดิน ฟังลูกหลานไห้ ฮ้องหูจ๋นปอหมึน พ่องไปพ่องคืน เงินตื่นก็ซ้ำเสี้ยง เนี่ย พ่องก็ไปพ่องก็คืนตั้งว่ะ ปิ๊กมาเมืองหลัง หน้าหมองหม่นเมี่ยง ปัดมือมาดายเป่าว้าง แม่งัวตั๋วควายเก็บขายบ่ค้าง ขายแผวตี้บ้านฐานจอง ไฮ่นาบ่ค้าง แล้วเก็บมาหมอง สังบ่คิดตรองผ่อเฮือนและบ้าน มัวเมาเหิน มัวเมาเหาะเหิน ต๋ามเปิ้นเล่าต้าน เหมือนก๋องเงินคำหมื่นล้าน นี่ อยู่ละปูนเฮา ถ้าใผบ่ขี้ค้าน แพะป่ากว้างถมไป เซาะหาเห็ดถอบอะเนาะ ต๋ามเมืองฝางมีเห็ดถอบอะ กั้นข้าวอยากน้ำ บ่ต้องฮ้อนใจ๋ จักปลูกบ่าลำไย ขายซื้อกิ๋นข้าว ขายซื้อกิ๋นข้าวแลนายเหย อันนี้ก็จบไป ข้าวหามก่อมเน่อ ตางปี้อ้ายบุญตันนะ ปี้อ้ายบุญตัน สิทธิวงศา บ้านป่าหกฟ้า เปิ้นเขียนหื้อตุ๊ลุงปีแล้วเนาะ ก็เลยเอามาสาธยาย มันเป๋นอย่างอั้นแต๊ เปิ้นว่านะ เปิ้นก็ลาจากถิ่นฐานเดิมไปอยู่ตั้งหลักปักฐานถิ่นใหม่ ถิ่นใหม่พ่องก็ไป เอาลูกเอาหลานไป ยับแมวยับหมาไปตวย เอาไก่ไปตวยอะ ไปเถิงสถานีรถเปิ้นจอด จ๋ำเป๋นต้องลุงนอนดินว่ะ ลุงนอนหื้อกำ แล้วก็ไปต่อกั๋นแถม พ่องก็อันคืนเงิน พ่องก็บ่ไปละนะ ปิ๊กมาซ้ำบ่มีบ่สังแล้ว บ้านจองหอเฮือนแม่งัวโตควายก็ขายหมด ก็ขายหมด พ่องก็มาปิ๊กมาก็มีบ่สังเอ้ยนะ พ่องก็ไป เปิ้นได้ดิบได้ดีก่ะนะ ต๋ามตี้ตุ๊ลุงไปแอ่วตางเมืองฝางนะ ได้ดิบได้ดีกั๋นก่ะ โอ้ ไปกั๋นหลายก่ะ ไปเป๋นดีมีกิ๋นกั๋น พ่องก็มีเป๋นอันเจ้าของโฮงสีเนี่ย โฮงสีข้าวนี่นะ โอ้ สมัยนั้นก็มีปอหลวงกู้เขาน่ะ รุ่นแรกกั๋นแล้วกั๋นเนาะ ปอหลวงกู้ ปันดอนตอง เป๋นปู่เป๋นลุงตุ๊ลุงเนี่ย ตังปอหลวงกู้เขาก้า ปันดอนตองนี่ ปอทา ปอทาแม่ริวน่ะ เปิ้นฮ้องกำเดียวว่าปอทาริว ปอทาริวน่ะ ปอทาเปิ้นก็มี อ๋อ ปอหลวงกู้เขาเปิ้นก็มี ลูกหลานเปิ้นน่ะมีอยู่ก่ะ ลูกหลานเปิ้นก็เป๋นร่ำเป๋นรวย ปออยู่ปอกิ๋น ปอนานอุดก้านี่ ปอนานอุดนี่ เทพวงศ์ดอก เป๋นอ้ายของปอบุญเย็นเขาเนี่ยก่ะ ปอเย็น เทพวงศ์ ตี้อยู่ตาดเฟิง อยู่ห้วยน้ำยินนี่นะ เดี๋ยวนี้ก็ลูกเปิ้นก็ปอหลวงมนตรีอะ เอ๊ะ ปอหลวงมนตรีนี่ ตันรุ่นเดียวกับตุ๊ลุงนี่ก่ะ แต่ก่อนเปิ้นอาน้อยหลิ้นตวยกั๋นแล้ว ปอหลวงมนตรี เทพวงศ์นี่นะ ปออ้ายหงอก สุมาเต๊อะ อ้ายบ่ได้เหรอ ปออ้ายนี่เปิ้นเป๋นอ้ายอี่ปอโต ปออ้ายนะ ก็ไปเป๋นดีมีกิ๋น ปออ้ายนี่มี อ๋อ เสี้ยงบุญไปเมินละนะ ปอแล ปอแลนี่เจ้าปอพญาแลโดยเขาว่า ปอแลนี่ไปอยู่ตี้บันดุงปัญจะไป ปอแลต๋ายเนี่ย ตุ๊ลุงบวชใหม่ไง เป๋นตุ๊ใหม่นะ บวชเมินเหมือนกั๋นน่ะ ตุ๊ลุงยังจ๋ำได้ ไปนิมนต์ นิมนต์ครูบาแก้วนี่กะนะ พระเดชพระคุณหลวงพ่อวัดอันเนี้ย พระครูสุจิตานุรักษ์ ต๋อนนั้นเปิ้นก็เป๋นตุ๊ยังหนุ่มอยู่นะ เปิ้นมาเตสน์ เปิ้นผ่อธรรมแล้ว ปัญหาสามเหง้านี่กะ ตัณหาสามเหง้านี่เปิ้นมาเตสน์ ยังจ๋ำได้บทนึ่งนะ ต๋อนนั้นน่ะ เปิ้นว่ามีหั้นวันนึ่งไปเตสน์ธรรมตี้บ้านนั้นนะ ปรากฏว่าเตสน์ไปสักบึดสักเมื่อนี่ ปุตโต เตสน์เกือบบ่จบอ่ะ จะหื้อเตสน์บ่จบ ก็เขา มันใก้โฮงครัวไอ้นี่ แม่บ้านเขาแอนพริกอะ ปุตโต มาโฮมเฮาอะ จ๋ำๆ ไอ้ๆ ยังจ๋ำได้ อย่ามึนแล้วนะ แล้วก็ปอหนานกะเขาก้านี่ ปอกาเขาเนี่ย โอ้ หลายกะเปิ้นไป ก็กั๋นเฮาไปเมืองฝางเนี่ย โต้ เปิ้นเนี่ยมาต้อมมาฮอมกั๋นนะ ไปย่างตี้บ้านปอลุงกู้หั้นนี่ ปี้น้องบ้านเฮาก็มาแอ่วหากั๋นเนี่ยกะนะ อันนี้ก็เถิงว่า อู้เถิงว่าสมัยก่อนเก่าเนาะ เปิ้นปัดปั่นกั๋น ไปอยู่ตังเมืองเป้าเมืองฝางกั๋นเนี่ยกะ เนี่ย เลยเอาข่าวหำของอันอ้ายบุญตันมาเล่าหื้อหน่อยเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็จะเล่าอันนี้แถมกำนึ่งนะ อันนี้เป๋นข่าวหำ ความพอเพียง เศรษฐกิจพอเพียงเนี่ย ศรัทธาญาติโยมตังหลาย เศรษฐกิจพอเพียงนี่ก็เฮาบ่ก่อหนี้ บ่ฟุ่งเฟ้อก่อหนี้ ปออยู่ปอกิ๋นกั๋นไปนะ ปออยู่ปอกิ๋นกั๋นไป เศรษฐกิจพอเพียงของในหลวง เปิ้นก็ดึงดีแต๊ เปิ้นแนะนำหื้อเฮาตังหลายนะ เจ้าฟ้ามหากษัตริย์เปิ้นก็หันว่าความฟุ่มเฟือยน่ะ มันเป๋นบ่อเกิดแห่งก๋านเป๋นหนี้เป๋นสิน เปิ้นก็ว่าอยู่อย่างปอเปียง จะไปฟุ่มเฟือย จะไปก่อหนี้ หันเปิ้นมีก็จะเอาอย่างเปิ้นนะ หันเปิ้นรวยก็จะใค่รวยตวยเปิ้น ปองก็รวยตางลัดเนี่ย เฮาอยู่ปออยู่ปอกิ๋น เป๋นหนี้เป๋นข้าใผก็เอาละเนาะ กิ๋นไปวันๆ กิ๋นไปตานไปเอกอะนะ เศรษฐกิจพอเพียงนะ เป๋นจาใดลองฟังผ่อเน่อ ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วไก่เก่าเกศา ขอก้มกราบนบ องค์กษัตราจอม พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากต๊อง หื้ออยู่ถูกต้องปอดี นี่ รายได้เฮาน้อย ก้อยอดขันตี๋ ใจ๊จ่ายปอดี บ่มีอยากกั้น ฮู้จักถนอม อดออมจั้นๆ ก็บ่มีวันจะตุ๊กข์นะ อดเอาเน่อ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ่มเฟือยเห่อเหิมเกินหวัง เลี้ยงชีพจีวัง ปลูกฝังเลี้ยงใส่ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปิงเงินไปจ่ายซื้อ จิ๊นๆ ป๋าๆ พุนจ๊าคาบมื้อ ก็อดหย่อนหื้อปอควร ปลูกผักปลูกไม้ ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน ก็จะได้แก้ขัดประหยัดหลายด้าน ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งโคใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา แต่ค่ะเนาะ ไปต๋ามสมัยเน่อ ศรัทธา ซื้อมานุ่งใจ๊ มอกได้กับเขา เฮาก็เลิกเอา มอกเฮาใจ๊ได้ บ่ต้องเขือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอเพียง เฮาอยู่พอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จะจกจ่ายซื้อ หื้อเลิกอันตี้จ๋ำเป๋น แป๋งใจ๋เย็นๆ ก่อยเป๋นก่อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางโล่งลึ้ง หมู่เดือดร้อน เป๋นคนบ่มึ้ง คิดแค่ตื้นๆ บางเบา มีเงินเล็กน้อย เห่อเหิมตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงน้ำปิงปอแห้ง ตั๋วมีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหัน รายวันหมอกล้อย เถิงมันจะน้อยผ่อเพียง จีนเฮาบ่นัก อย่าไปหลาบไหลเขง เอาหมอกผ่อเพียง เลี้ยงครอบครัวได้ นี่ มอนแต่งข่าวสาร มาวานกราบไหว้กับปี้น้องไทยทั่วทิศ เจ้า จ้วยแก้ปัญหา จ้วยมาค้นคิด จีวิตต่อสู้วันๆ นี่ จ่างขายจ่างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอัน มันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมพลัก บ่ถั่ว บ่แตง บ่แฟง บ่ฝัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน นี่ เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวย เฮาหมอกอยู่ได้ บ่เถิงกับโจ๋ร ทุรนฮ้อนไหม้ ของคนเมือง ของหมู่คนไทยลำปิด เถิงพระกระแสเสง เถิงพระกระแสจอมองค์พระมิตร จอมองค์บ่ผิด ตันตรัสสั่งหื้อหมู่เฮา ก่อนสำเนาขอเอาหมอกอี้ เต้านี้ เต้านี้ขอกราบบังคมก่อนแล นี่ อันนี้เขาหำกำเคือเน่อ ศรัทธา เศรษฐกิจพอเพียงเน่อ อดออมเอา ศรัทธาญาติโยมจะไปจ่ายมื้อซื้อกิ๋นคาบใดก็ลาบ กิ๋น จิ๊นกู้คาบ กิ๋นลาบกู้มื้อ นี่ก็โธ่ จิ๊นลาบเดี๋ยวมันแปงเยียะ โธ่ มันแปง เห็ดถอบก็ถูกมันพ่องละเนาะ กิ๋นเห็ดกิ๋นหยังไป เศรษฐกิจพอเพียง ไปจ่ายมื้อซื้อกิ๋นหยังก็เอาหมอกอยู่ได้ ก๋านแต่งก๋านหย่องนี่ก็เหมือนกั๋นนะเนาะ ศรัทธาเนาะ จะไปต๋ามสมัย ถ้าว่าเฮาทำตั๋วต๋ามสังคม ความล่มจมมันจะมาเถิงวะ เปิ้นว่า ฉะนั้นก็เศรษฐกิจพอเพียง จ่ายมื้อซื้อกิ๋น แล้วก็ใจ๊บริโภคหยังต่างๆ ผ้านุ่งโคใบ ก๋านแต่งก๋านหย่องก็หมอกปออยู่ได้ บ่หื้อมันเดือดร้อนฮ้อนใจ๋ อันหยังก็ไปแปะไปเจอเอาเปิ้นมาเนี่ย โอ้ มันก็เดี๋ยวก็เดิน ก็เดี๋ยวก็เดินเนาะ จะไปแปะไปเจอ จะไปจุ่งรายเดือนเนี่ย มันโวยนะ มันก็นะ ตุ๊ลุงผ่อนโทรทัศน์นะ 14 ซิงเกิลอะ ก่อน เดือนนึ่ง 500 ก็ ยังบ่พอสักกำเนี่ย สักกึ่งเนี่ยก็ เอาไปได้บ่ ก็ได้หันมา ก็เดี๋ยวก็หันมานะ เขาคุ้มวัดมา โอ้ ก็มันจะว่าดูมาโวยล้ำเหลือ ใผจะมาซอหาให้สู อันฮับตานนี่มันจะแน่นอนอะ มึนๆ นั่นก็ฟ้าแมบ กั๋นหมาเห่า กั๋นหมาวัดเห่ายังแควนหน่อยอะ มาสักหลายบ่า กั๋น 100 วันก็เฮือนใหม่ เป๋นกับอู่หลิ้นมาเน่อ ศรัทธาเน่อ แต่อันผ่อนเปิ้นนี่มีแต๊ก่ะ ตุ๊ลุงหื้อเปิ้นยึดไว้แหละ เศรษฐกิจพอเพียง แต่หันมาตึง เอาใผมาตำซ้ำ ตึงแปะหยัง เอาใผมาซ้ำแล้ว เฮาฮู้แล้วนี่ เปิ้นตึงว่าเนาะ ลาบหื้อปอเขง ไปลาบหลายเขง อย่างเปิ้นว่า ลาบหลายเขงนี่มันก็เปิงนี่เนาะ เศรษฐกิจปออยู่ได้เน่อ ศรัทธาเน่อ จะไปฟุ่มเฟือยก่อนนี่ จะไปอันฟุ่มเฟือยก่อนนี่ล้ำไป เพราะฉะนั้นศรัทธาญาติโยมตังหลาย กำกลอนนี่ก็เป๋นกำกลอนอันแม่น้อยกาดนัดบ้านดอนหลวง เปิ้นส่งมาหื้อยะ เปิ้นส่งมาหื้อจะหลายแหละ แต่อ่านยังจบได้หลายอยู่โธ่ ก็ค่อยว่าไปวันเล็กวันน้อย แล้วก็นิทานก็ได้รับความอนุเคราะห์จากอัน อาจ๋ารย์ชัย ทองขัน อาจ๋ารย์ชัย ทองขันนี่ก็ไปไก๋ อย่างนี้ก็หันหลังคาเฮือนเปิ้นอยู่นะ เปิ้นอยู่ป่าหก อยู่อันหนองผาขาวเนี่ย อยู่หนองผาขาวนะ อาจ๋ารย์ชัยก็ดีแต๊ เปิ้นก็บอก เอ้า ตุ๊ลุง เอานี่ไปแก้ขัดเน่อ ถ้าว่าอู้กำตึกก็เอานี่ไปว่า ก็เอานิทานมาพ่องเนี่ย โอ้ ก็ดีแต๊ นิทานความจริงซำเหลิงก็มันจะยาว เฮาก็แหม่ไปพ่องนะ เสริมใส่ไข่ใส่นมพ่องเอกอะ เออ อันนั้นก็นิทานอีสปพ่องเนี่ยพ่องเนี่ย ก็เอามาสรรหาศรัทธาเนาะ มาเถิง 2 ชั่วโมงก่อนเนาะ ก้อยอู้ก้อยจ๋ากั๋นไปเอี้ย ศรัทธา ในฐานะตี้ว่าเฮาได้มาตังนี้แล้วก็เป๋นคุณสังคมอะ เป๋นคุณสังคมก็คือบริก๋านสังคม เป๋นก๋านค้นคว้าตวยเนาะ เซาะหากำอู้กำจ๋า วันพูกนี้จะเอาธรรมมาเตเตกำนึ่ง เอาน้ำธรรมกำสอนมาเตเตกำนึ่ง ธรรมสาธโวนี่ เถิงเตดบนก็เอาไอ้กำเปิ้นมีเจ้าภาพโล วันนี้ก็อารัมภบทไปอย่างอี้อ่อนะ เพราะว่าจะมีนิทานชั่วโมงตี้สองก่อน ก็ยังมีกำเนาะ ต้นเต้ก็ติ๊กไว้นะ เออ เอานี่มาอู้ บ่ได้อู้สักกำนี่ มันเก่งนำไปนะตุ๊ลุงนะ มันเก่งนำไป อันนี้ก็อันเปิ้นฝากบอกยามาเน่อ ใผเจ็บหลังเจ็บแอวเจ็บหัวเข่าต่างๆ ของร่างก๋าย เปิ้นหื้อกิ๋นน้ำผึ้งว่ะ กับน้ำอุ่นว่ะ เอาน้ำผึ้งใส่ซองจ๊อน แล้วก็เอาใส่ในแก้ว แก้วน้ำอุ่น อันนี้เปิ้นปี้น้องม้งปี้น้องแม้วบอกหื้ออี้ดอก เปิ้นว่านะ ป้อหนานเดช ป้อหนานเดชเปิ้นบอกหื้อนะ เปิ้นก็หื้อนำมาเผยแผ่ ป้อหนานเดชอายุ 63 64 แล้วนะ บ่าเจ็บหัวเข่าว่ะ โอ้ ถ้าได้ลองผ่อกะ ตุ๊ลุงก็มีน้ำผึ้งจัดหลายขวด เปิ้นเอามาตานนะ เปิ้นเอามาตาน วันนั้นก็ไอ้เสน่ห์เต๋าไหก็เอามาตานขวดนึ่ง เสน่ห์บันเทิง เสน่ห์หัวหน้าเก้พ่องเนาะ เปิ้นจัดงาน ก็ลองผ่อกั๋นเนาะ ศรัทธาเนาะ ยาปากพิเศษ ปี้น้องม้งปี้น้องแม้ว เปิ้นนั้นบอกต๋ามหาหื้อป้อหนานเดชว่ะ ก็มีหยังอะ ยาแก้เจ็บหัวเข่า เจ็บแอว เจ็บต่างๆ ร่างก๋ายของเฮาเนี่ยนะ เปิ้นเอาน้ำผึ้ง น้ำผึ้งกับน้ำอุ่น มีมะนาวเนาะ ซองจ๊อนนะ ซองจ๊อน กิ๋นไปตึงวันตึงวันนะ มันก็อย่างป้อหนานเดชเปิ้นก็คือมันเจ็บหลังเจ็บแอวนะ เปิ้นว่านะ แซมพ่องเปิ้นก็ว่าอี้ว่ะ ศรัทธา กิ๋นแล้วบำรุงร่างก๋าย หายจากภัยโรคภัยไข้เจ็บ แม่นางนี่ก็นะ แม่นางตี้เปิ้นอยู่ปากล้องนี่นะ เปิ้นว่าบ่ต้องเอาไปต้มหยังตุ๊ลุง หีบกิ๋นธรรมดาเนี่ย ถ้าเอาไปต้มนะ เซลล์มันอันหยัง อันวิตามินหยังมันจะต๋ายไปหมดนี่ล่ะ เปิ้นว่านะ อันนี้ขึ้นไปถ้าแบบนึ่ง อี่แม่กิ๋นเจ๊าในสองจ๊อน หีบกิ๋นเลย อันนี้ กิ๋นดิบๆ เนี่ย เออ ก็ไปคุณหยัง คุณหยังได้ ก็ลองผ่อกั๋นเนาะ ศรัทธาเนาะ ลองๆ ผ่อ อันใดดีก็ดีว่าไป อ้าว ศรัทธาญาติโยม ต๋อนนี้ก็จะเอาเรื่องกุ้ง เรื่องป๋า เรื่องหอย มาอู้มาจ๋ากั๋นเน่อ ศรัทธาญาติโยมตังหลาย เรื่องกุ้ง เรื่องป๋า เรื่องหอย กำก่อนนี่ โอ้ ของกิ๋นนี่มีสัพพะเนาะ ของกิ๋นต๋ามตุ้งต๋ามนา เปิ้นจะมียุกมียาป๋า เปิ้นก็บ่ใจ้ปิ้นโรคผักบุ้งก้า ผักละหนองก้าเนี่ย บ่ว่าจะปิ้นผักตบ ผักหยังเนี่ย เฮาไปก๋างตุ้งก๋างนา มอกเฮาไปห้างนี่นะ ห้างหยังบ่ใจ้ห้างไฮ่ ห้างโลตัสหยังอี้ก่ะ เดี๋ยวนี้มันบ่ค่อยมีไปละ เมื่อก่อนนี่ปิ้นธรรมชาติแต๊ก่ะ จะกิ๋นผักบุ้ง กิ๋นปู กิ๋นป๋าก็ปู๊น ไปตางตุ้งตางนา ของกิ๋นของหวานนี่ เมื่อก่อนนี่ น้ำมันท่วม อย่างตี้เปิ้นหนีน้ำท่วมกั๋นนะก่ะ เปิ้นกองเฟืองไว้ต๋ามแสนนาน่ะ ตี้นี่น้ำมันท่วมเนาะ มันก็ขึ้นไปซำเตื้อก็สัก 2 ศอก 3 ศอกนะ ตางฐานปื้นมันนี่มันเปะมันเน่าหรอก เฟืองตี้เปิ้นปั่นไว้นี่นะ เกิดปิ้นลาขึ้นมา ปิ้นเห็ดเฟืองขึ้นมาเนี่ย โอ้ ปิ้นอะน้อยเลี้ยงควาย เฮาก็บ่ฮู้เนาะ หมู่เจ้าฝูงก็เตะหลิ้นกั๋นหมดว่ะ เห็ดโหเข่าก็เห็ดหยังนี่นะ และเฮาก็เด็ดมาอันนั้นบ่จุลุจะลายแหละ อันเห็ดเฟิงนะ เฮาก็บ่ฮู้จักมันเป๋นเห็ดหยัง เฮาก็ลองกวาดไป เฮอันไปปาใส่คนเฒ่า อัน ลุง ลุง อันนี้มันเป๋นเห็ดหยังนะ โอ้ เห็ดเฟิงกั๋นนะ มึงเอาไว้ไหนนะ ปวดเปิ้นกิ๋นกั๋นนะเนี่ย นะ ปวด มีแล้ว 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 กูเปิ้นบ่ฮู้ ต๋อนนั้นเฮาก็ไปเก็บเอามา เก็บมา ปวดโธ่ เอาเข้านี่เปิ้นเพาะได้หมดเนาะ เห็ดเฟิง เห็ดนางฟ้ากั๋นหยังหมดน่ะ เนี่ย ก๋างตุงก๋างนามันมีสะปะนะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็เรื่องหอยนี่ หอยนี่ก็มีหลายอย่าง เปิ้นก่อนเปิ้นต๋ายกั๋นน่ะ ฮักก็จูบ ฮักก็จูบหยังบ่า เนี่ย ปิ้นว่าหอยจูบอะ แกงหอยว่ะ เฮ้ย มันขึ้นล่ำไว้นี่ได้ อ่ะ ลองว่าผ่อเน่อ หอยสะปะ หอยสะปะมันมีหยังพ่อง หอยอีเหงือบ หอยกาบ อยู่ในแม่น้ำโกง แม่น้ำโกงนะ หอยโหลงโหลงก็คือหอยสัง นี่ มันมีประวัตินะ หอยสังนี่จะใหญ่แหละ ตี้เปิ้นเอาเป่าอะนะ หอยสังตี้เปิ้นเอาหลั่ง เอาหลั่งหดน้ำสัง หอยตี้มันคันๆ นี่ หอยขม หอยจูบ หอยคันนี่มันหอยน้อย ศรัทธา หอยนี่นะ ก่อนนะ ตุ๊ลุงไปลุงหนองอะ มันมีหอยน้อยนะ หอยดำอันนี้ แล้วมันจะใหญ่นะ มันจะดีกิ๋น เอาไปลุงบ่ลอ ปวดโธ่ คันว่ะ หอยคันนะ เออ หอยขม หอยจูบ เนี่ย หอยตี้โดนตุบเนี่ยก็คือหอยเชอรี่ หอยเชอรี่นี่เมื่อก่อนมันจะมี ศรัทธา หอยโข่งเฮานี่หายไปว่ะ หอยโข่งเฮานี่นะ หอยหน่วยโลงๆ น่ะ เออ หอยอันเชอรี่เนี่ยมันมาขบเข่าเฮา หอยตี้มีรสชาติดีก็คือหอยแครงนี่ หอยตี้ราคาแปงก็หอยไข่มุก หอยตี้เอามาขายเลขายถูกๆ ก็คือหอยแมลงภู่นี่ หอยตี้อยู่ในภัตตาคารหรูๆ ก็คือหอยนางรมนี่ หอยตี้มันอยู่ หอยตี้หันแล้วบ่สบอารมณ์ หอยตาก อันศรัทธาญาติโยม กั๋นไปอยู่ในแพะอี้นะ กั๋นไปตกอยู่ในแพะอี้นะ กั๋นเฮาไปหันเห็ด เห็ดแล้วก็หอยมันกิ๋นแน่หน่อยนะ อันนั้นจะเห็ดเบ๋อเน่อ กั๋นหอย กั๋นเห็ดตี้มันใบงามๆ อี้นะ ศรัทธา ไปไว้ใจ๋เน่อ หอยก็บ่กิ๋นไม้นะ มันเป๋นเห็ดเบ๋อนะ เออ เห็ดอันปี้น้องหลายนะ เปิ้นว่า เห็ดคำปันนี่ก็ฮะ เห็ดหามแปดเนี่ย เออ หอยตากเนี่ยนี่นะ ถ้าเตื้อเฮาไปนี่มันแต้นมันนะ เห็ดหลุมก้า เห็ดกูนนะ หอยตากเนี่ยมันไปกิ๋นอะ มันก็ไปขบเห็ดอะ แล้วก็เห็ดถอบนี่มันกิ๋นบ่ได้ เพราะว่ามันมีตี๋นขดลอ เห็ดถอบนี่ โอ้ ปี๋นี้นี่หนักแต๊เน่อ เห็ดถอบนี่นะ ศรัทธาเน่อ โอ้ กิ๋นก็จ๋นปอก๋ายมันนะ แล้วก็กิ๋นโมนอยู่นะ กิ๋นลำอยู่นะ มันจะก๋ายมันก็แหละ ก็เปิ้นเอามาหื้อก็เอาอยู่ วันนั้นป้อหลวงอันนั้นนะ มาหื้อ 2 ลิตร มอกปอเนี่ย ป้อหลวงนั้นเน่อ เออ มันจะแก่มันก็ดู หอยทำหอยนึ่ง หอยตี้แสนลำบากคือหอยไห่ หอยไห่นี่เป๋นธรรมเนาะ ศรัทธาเนาะ หอยไห่นี่ หอยนี่เป๋นธรรม อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย มาเล่าสู่จู้กั๋นฟัง ก็ขออัน เอากระเดียว กระเดียวตุ๊ลุงก็ว่านี่หื้อพระน้อย เออ หื้อตุ๊เจ้าน้อย บ่ใจ้พระน้อยก่อแหละ เปิ้นก็ไปเฮียน มมล ปู้นน่ะ วัดเจดีย์หลวงปู้น เออ เตอก็แต๊นได้สูตรมนต์กับเปิ้น เพราะว่าเขาปิ๊กค่ำอะ ปิ๊กค่ำแล้วก็ไปรถจอดตี้ปากตางอะ เตียวเข้ามาตำกิโลป๋าย ก็เลยแต๊นสูตร ตุ๊ลุงสูตรมาแล้วก็ ลองไปผ่อตุ๊ลุงลอ ตี้อันโทรทัศน์ เออ อันตี้คอมอะ มันบ่อ่านนะไอ้เนาะ แล้วอันนี้ก็ปี้น้องเมืองบ้านปางเปิ้นเอามาหื้อ มันก็บ่อ่านนี่อะ ก็มาผ่อเปิ้นว่าเปิ้นมีตี้อ่าน เปิ้นมันเข้าตี้หั้นตี้นี่นะครับ มันจะฮู้ในเรื่องคอมเนี่ย ก็เลยเปิ้นนั้นปี้น้องตังกรรมการ ป้อหลวงเขากรรมการเขาตังวัดพระธาตุเจ้าสะหลีจอมตองนี่ เปิ้นจะมีงาน เริ่มวันนี้แล้วกะ ศรัทธาเน่อ 13 เถิง 17 นะ 13 เถิง 17 เปิ้นก็เลยฝากแผ่นสปอตมา แล้วก็ฝากหื้อตุ๊ลุงประกาศ ก็ประกาศก็ได้ มันมีในแผ่นสปอตนี่หมดนะ ก็เดี๋ยวจะขอเมตตาเวลาสักกำเนาะ ต๋ามตี้วัดพระธาตุเจ้าสะหลีจอมตอง ซึ่งก็เป๋นวัดตี้พระเดชพระคุณพระพรหมมงคล หลวงปู่ทองเนาะ เปิ้นเป๋นเจ้าอาวาสนะ แล้วก็เปิ้นก็ก่ำลังเข้ากรรมฐานกั๋นอยู่ โทรไปตางภาคเหนือเนี่ยนะ ก็เดี๋ยวตุ๊ลุงจะขอเปิดแผ่นสปอตสักกำเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็ก่อยมาอู้กั๋นแถม เดี๋ยวเฮาจะมา ก็เดี๋ยวตุ๊ลุงจะ อันนี้นะ ตุ๊ลุงจะเล่านิทานเนาะ ก็เดี๋ยวลองฟังแผ่นสปอตเนาะ แต่ละวันเปิ้นมีขบวนเนาะ ศรัทธาเนาะ ลองฟังผ่อก่อน ก็เดี๋ยวก็มาอู้กั๋นแถมนะ เดี๋ยวก่อนเน่อ แม่นก้าเนี่ยก้า เฮ้อ มันใจ๋เหรอ เฮ้ย เดี๋ยวก่อนเน่อ ขอเจิญร่วมทำบุญงานประเพณีสรงน้ำพระบรมธาตุเจ้าจอมตอง ประจำปี 2562 ณ วัดพระธาตุสี่จอมตองวรวิหาร อำเภอจอมตอง จังหวัดเจียงใหม่ ระหว่างวันที่ อำเภอจอมตอง จังหวัดเจียงใหม่ ระหว่างวันที่ 13 ถึง 17 มิถุนายน พุทธศักราช 2562 กำหนดการงานบุญและมหรสพสมโภชต่างๆ มีดังนี้ วันพฤหัสบดีที่ 13 มิถุนายน 2562 เวลา 15 นาฬิกา แห่น้ำสรงพระราชทาน จากลานบริษัทสยามทีวีจอมตอง ถึงวัดพระธาตุสี่จอมตอง เวลา 16 นาฬิกา พิธีเปิดงานประเพณีสรงน้ำพระบรมธาตุเจ้าจอมตอง พิธีเปิดข่วงศิลปวัฒนธรรมอำเภอจอมตอง นิทรรศการภาพถ่าย ดนตรีโฟล์กซอง ร่วมทำบุญตักบาตรสตางค์ และบูชาพระประจำวันเกิด เวลา 19 นาฬิกา การแสดงศิลปวัฒนธรรม จากมหาวิทยาลัยราชภัฏเจียงใหม่ การแสดงเวทีใหญ่ พบกับวงเส้นเล็ก อยากโทรไปหาจัง แต่ตังค์ยังไม่ วันศุกร์ที่ 14 มิถุนายน ตอนเจ๊า ร่วมทำบุญตักบาตรสตางค์ บูชาพระประจำวันเกิด 12 ราศี ชมการแสดงสินค้าโอท็อปอำเภอจอมตอง นิทรรศการภาพถ่าย กาดมั่วครัวหอม ดนตรีโฟล์กซอง ช่วงบ่าย เริ่มตั้งแต่ 15 นาฬิกา ชมการประกวดกลองสะบัดชัย และภาคค่ำ ชมการประกวดร้องเพลงลูกทุ่ง ประเภทเยาวชน ในพื้นที่อำเภอจอมตอง การแสดงดนตรีมหรสพคณะบัวบานม่วนขนาด วันเสาร์ที่ 15 มิถุนายน 2562 ทำบุญตักบาตรสตางค์ บูชาพระประจำวันเกิด 12 ราศี ภาคบ่าย ชมการแข่งขันตีกลองหลวง ลิเกมีชัยนาฏศิลป์ และในเวลา 1 ทุ่มตรง การประกวดฮ้องเพลงไทยลูกทุ่ง กลุ่มพ่อบ้านแม่บ้านในเขตเทศบาลจอมตอง และชมการแสดงดนตรีเวทีใหญ่ วงอากาเป้ ร่วมด้วยทวัดเมืองเถิน ทีมงานวอกเมีย วันอาทิตย์ที่ 16 มิถุนายน เจิญร่วมกิจกรรมข่วงวัฒนธรรม ชมลิเก คณะมีชัยนาฏศิลป์ ชมละครซอปื๊นเมือง สิงคำแจ่มจันทร์ และการแสดงศิลปวัฒนธรรม จากสถานศึกษาในอำเภอจอมตอง ช่วงบ่าย เริ่มตั้งแต่ 15 นาฬิกา ชมการประกวดฟ้อนเล็บ ในช่วงภาคค่ำ ชมดนตรีโฟล์กซอง ของน้องปฏิญญาตั้งตระกูล ณ ข่วงศิลปวัฒนธรรม กาดมั่วครัวหอม และการแสดงดนตรีเวทีใหญ่ พบกับศิลปินลูกทุ่งหมอลำชื่อดัง จินตหรา พูนลาภ วันจันทร์ที่ 17 มิถุนายน 2562 เดือน 9 เหนือ ขึ้น 15 ค่ำ 9 นาฬิกา พิธีอาราธนาพระบรมธาตุเจ้าจอมตอง เสด็จออกจากมณฑปปราสาท พิธีสรงน้ำพระราชทาน พระบรมธาตุเจ้าจอมตอง ณ หอสรงน้ำ ตักบาตรสตางค์ บูชาพระประจำวันเกิด 12 ราศี ชม ลิเกมีชัยนาฏศิลป์ ละครซอปื๊นเมือง คณะดาวล้านนา 19 นาฬิกา พิธีอบรมสมโภชพระบรมธาตุเจ้าจอมตอง ต๋ามแบบล้านนาประเพณี อย่าลืมนะครับ วันที่ 13 ถึง 17 มิถุนายน 2562 นี้ ไปร่วมทำบุญ งานประเพณีสรงน้ำพระบรมธาตุเจ้าจอมตอง งานเดือน 9 ประจำปี 2562 ณ วัดพระธาตุสี่จอมตองวรวิหาร อำเภอจอมตอง จังหวัดเจียงใหม่ ไปร่วมทำบุญ และไปแอ่วโตยกั๋นเน่อครับ แอ่วงานเดือน 9 สรงน้ำพระธาตุเจ้าตี้เมืองจอมตอง ขอพรความฮักเฮาสอง หื้อเป๋นคู่ครองกั๋นไปจ๋นต๋าย กั๋นเนาะ ศรัทธาญาติโยมตังหลาย 4 นาทีตวยกั๋นนะ อันเนี้ย แผ่นสปอตนี่นะ เพราะว่าเปิ้นมีเป๋นวันเป๋นวันเนาะ เปิ้นมีเป๋นวันเป๋นวัน ตุ๊ลุงก็เอามาเปิดหื้อฟัง มาเปิดหื้อศรัทธาได้ฟังกั๋นเนาะ ไปแอ่วกั๋นเน่อ ศรัทธาเน่อ บ้านห้วยจอมตอง บ้านห้วยจอมตอง ก่อนนี้มันจะมีงานหนักเนาะ ตางสายใต้นี่ก็มีบ้านห้วยจอมตองเนี่ย เก่าเดิมแต๊ๆ ตุ๊ลุงปี้อาน้อยลักไปแอ่วตี้บ้านห้วย ไปขึ้นชิงช้าสวรรค์ได้ไปโยกอะ โยกไปโยกมาเนี่ย ลุกมาเนี่ยกัดอกหิมต๋าย รถก็มันจะมีหลายเมื่อก่อนเนาะ ขี่รถก็ไปอยู่ปื้นเบาะปู้น แอบอยู่ปื้นเบาะปู้น มาเก็บตังค์ก่อน สะเตอก็อยู่บนหลังคาเหมือนกั๋นนี่ รถก็รถคอกหมูหลัง คันใหญ่ๆ เมื่อก่อนนะ มีหลังคานี่ รถปอนั้นติบก็ใก้อะ ก่อนนี้มันมีหนักไปตางสายเหนือก็มีวัดป่าบุกนี่เก่าเดิมเนี่ย ป่าบุกก้า พระบาทตากผ้าก้า วัดหลวงเวียงละปูน วัดบ้านเหล่าพระเจ้าตาเขียวเนี่ย เต้าเปิ้นมีแต่ไท้แต่มื้อน่ะ แล้วเดี๋ยวนี้ก็วัดใผเปิ้นก็มีของดี เปิ้นก็อยากจะเอามาโชว์ มันจะมาโชว์แหละ เอามาอย่างว่าปี๋ใหม่ เดือนจีปี๋ใหม่ เหมือนเฮามีของดี เอามาสละสลุงไอ้กำนึ่งไอ้กั๋นเนาะ มีไปโทนะ แต่ปี๋นี้นี่ก็ฮู้สึกว่าคนนี่บ่ปอหลาย มาผ่อตี้วัดพระธาตุดอยน้อย ปี๋นี้นี่คนลดไปอย่างโหบหาบเน่อ เพราะมันฮ้อนขนาดวันนั้นนะ ตุ๊ลุงยังฮ้อนขนาดนะ โอ้ วันนั้นนี่เดือน 8 ปิ้งแล้วเนี่ย มันฮ้อน ศรัทธาญาติโยม ฮ้อนขนาดเนาะ คนก็เลยบ่ปอหลาย อ่ะ ต๋อนนี้ไปตุ๊ลุงตักตายตังคืนนี่ก่อนเนาะ ตี 4 ปอดี ศรัทธาญาติโยมตังหลาย แต่เดี๋ยวก็จะมาอู้มาเอ่ยกั๋น เล่านิทานพ่องสังพ่อง ประกาศข่าวสารงานบุญพ่องหื้อกั๋นเนาะ ก็ไหว้สาบารมีธรรมอาจ๋ารย์อุดรเน่อ ตุ๊ปี้อุดร มนต์เสียงธรรมจากแม่แจ่ม 106.25 ตี้อำเภอแม่แจ่ม เปิ้นก็เปิดฮับสัญญาณตี 4 เป๋นต้นไปเนาะ แล้วก็ขอไหว้สาครูบาอาจ๋ารย์เน่อ ตังแม่แจ่ม เจริญปอนศรัทธาตังแม่แจ่มโตย ลงมาตังลุ่มก็ 91.0 นะ ตี้หน้าวัดบ้านเวียงหนองล่อง ท่านพระอาจ๋ารย์ปลัดพล จิระปุญโญเนาะ ตี้หน้าวัดเปิ้นนั่นน่ะ ได้ฮับความดูแล ผ่อก้อยเป๋นกรรมก๋าน กิตติมศักดิ์เฮาก็อาจ๋ารย์ ต้านอาจ๋ารย์สว่าง กันทมูลเนาะ ผ่อก้อยดูแลกั๋นตลอด แล้วก็ตังคืน มาตังนี้ก็คืนสถานีวิทยุท้องถิ่น คลื่นพระพุทธศาสนา จริยธรรม จังหวัดเจียงใหม่ FM 96.0 โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตปเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวง แล้วก็ขอบคุณตังอาจ๋ารย์ ตังตุ๊ปี้อรุณเนาะ ต้านอาจ๋ารย์อรุณ หรือว่าตุ๊ปี้อูนะ เปิ้นก็เป๋นเจ้าหน้าที่ ก็เกี่ยวเชิมสัญญาณไปละนะ แล้วก็คืนตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน จังหวัดเจียงใหม่เน่อ แต่ว่านี่เปิ้นก็ โอ้ เปิ้นไหลมาฟังกั๋นนี่จะหลาย เพราะว่า 96 เปิ้นเอาไปแป๋ง แต่ว่านี่ 96 นี่เปิ้นลื้อเอาเครื่องไปตรวจ แล้วก็เอาไปแป๋ง เปิ้นไปตรวจอะปี๋ เปิ้นประจ๋ำปี๋เปิ้น แล้วก็ต่อใบสัญญา มันก็ยังลดเฮาเนี่ย ศรัทธาเนาะ ไปต่อทะเบียนกู้ปี๋กู้ปี๋ ว่านี่ก็เลยดักแซ็บ แล้วเปิ้นไหลมาฟังตี้คืนฝายหินนะ วัดฝายหิน แล้วแถมคืนนี่ก็คืนพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหารเน่อ อันนี้ก็เปิ้นก็เปิดฮับสัญญาณ แล้วก็ตี้ลืมบ่ได้แถมคืนนึ่งเนาะ คืนของคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ อันนี้ก็จากปู๊นวัดพระบาทอุดม น้ำบ่อซาววา โดยเมตตาบารมีธรรมในหลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝางเน่อ เปิ้นก็ตั้งสถานีอยู่บนดอยหั้นนะ ขอบคุณกับหลวงพี่เจริญ หลวงพี่เณร หลวงพี่ชัยเขาเนาะ อันนี้ก็เจ้าหน้าที่ก็เกี่ยวสัญญาณไป แล้วก็แถมหลายคืนไปตางเมืองน่านตวยเนาะ เปิ้นจะก่อเกี่ยวต๋ามประมาณเวลาตี 4 นี่ก็มีนะ ต๋อนนี้ก็ตี 4 ป๋ายหน่อยละ ก็มาอู้มาจ๋ากั๋นไปแถมรอบนึ่งเนาะ ศรัทธา แถมจั่วโมงนึ่งนะ จั่วโมงนี้ก็จะมาเล่านิทานพ่องกั๋นเนาะ ศรัทธาเนาะ เล่านิทานพ่องก็บ่ม่วนสักเต้าใดละนะ ก็เล่าไป เล่าไปก็ในฐานะตี้ว่าเฮาได้ตั้งไว้ละ ตั้งก๋านเล่าเนี่ยนะ ราชสีห์นี่มันเป๋นสัตว์ตี้เจ้าป่าโด ราชสีห์หรือว่าสิงโตนี่นะ มันเป๋นเจ้าป่า เจ้าป่าลานเอ้ย เขาแล้วนี่ราชสีห์เฒ่า หกแล่นต๋ามเหยื่อบ่ได้แล้ว แล้วมันก็อุทิศว่าหื้อสัตว์น้อยสัตว์ใหญ่มาเป๋นอาหารมันว่ะ มันก็ว่าไปเฮนแผดมาเอกอะ ไปเจ็บไข้บ่สบายก็มานี่ จะฮักษาหื้อเอกอะ สัตว์ตังหลายก็หลงเจื้อก็ไปก็เป๋นอาหารของสิงโตเฒ่า เอาเขา เขาก็มีม้าหนุ่มตั๋วนึ่งก่ะ มันฮู้แผนก๋านสิงโตเจ้าเล่ห์ก่ะ มันก็เลยเอาไปแต่งป่วยไปก็ ไหนๆ ลองมากวดผ่อลอ ในตังเนี่ย เจ็บแข้งตังหลังเนี่ยนะ สิงโตก็แต่งไปตรวจ ตรวจ ว่าปวดตัวก็เดี๋ยวก็เนียบอเนี่ย ดีตะ ใส่ไปก้างอะ หงายต๊องบอกอะ เออ อันนี้ก็เป๋นราชสีห์เนอะ ราชสีห์กับหนูเนี่ยมันจะมีความเป๋นมาอย่างใด ก็เดี๋ยวก็ลองฟังผ่อกั๋นเนอะ ศรัทธาญาติโยมตังหลาย เป๋นนิทานธรรมนะ อันนี้นะ เป๋นนิทานธรรม ฉะนั้นก็ลองฟังผ่อ เอามิวสิกมาไหน มิวสิกเอาหน่อย เอามิวสิกเอาหน่อยนึ่ง เอามา มิวสิกดนตรี เอาละเนาะ มิวสิกเปิ้นก็ดังแล้ว ก็เดี๋ยวเฮาก็มาเล่านิทานนะ นิทานเรื่องนี้เปิ้นว่าราชสีห์กับหนู มันเป๋นจาใด ราชสีห์ผู้ยิ่งใหญ่ตั๋วนึ่งก่ำลังนอนหลับอยู่สบายสบายอยู่ใต้ต้นไม้อย่างสบายอารมณ์ แต่ในเวลานั้นก็ยังมีหนูน้อยตั๋วนึ่งนั้นแล่นข้ามไปข้ามมาของตั๋วราชสีห์น่ะ ราชสีห์ก็ฮู้สึกตื่น ฮู้สึกโตตื่นขึ้นมา ผ่อหันเจ้าหนูน้อย โดดไปโดดมาข้ามโตไปข้ามโตมาก็เลยยับได้ ยับหนูน้อยได้แล้วนะ ราชสีห์ก็นึกโกรธหรือว่าโขดนะ หนูน้อยก็ขอ หนูน้อย มันโขดหนูน้อยนะ ตวาดนะ เอ็กใส่หนู เออ นี่เจ้าหนูน้อย เอ็งมาถือดีอย่างใดเนี่ย มาแล่นข้ามไปข้ามมาตั๋วข้าเนี่ย ฮู้จักกับข้าเป๋นใผ เจ้าป่านะเนี่ย เห็นบ่ เจ้าป่านะ มึงใค่ต๋ายกา กูจะขย้ำ กูจะกิ๋นมึงบ่าเดี่ยวนี้แหละ นี่นะ เออ เจ้าหนูฟังแล้วก็ตกอกตกใจ๋โก๋ จึงฮ้องขอวิงวอนเด้อ ขอเด้อเจ้าปอเอ้ย เจ้าปอราชสีห์เจ้าป่า เจ้าป่าตี้เคารพนะ ข้าบ่ได้ตั้งใจ๋ อย่าไปฆ่าข้าเลย ข้าขอจีวิตเต๊อะ ข้าขอจีวิตข้าไว้สักครั้งนึ่งเถิด นี่นะ ป่อยข้าพเจ้าไปเต๊อะ ข้าพเจ้าจะบ่ลืมพระคุณของท่านเลยนะ ข้าพเจ้าฮู้เต้าบ่เถิงก๋าน ขอเจ้าป่าจุ่งป่อยข้าพเจ้าไปเต๊อะ วันนึ่งถ้าว่าท่านเดือดร้อนข้าจะจ้วย นี่นะ เออ เจ้าราชสีห์ก็หัวเราะใค่หัว แล้วก็ตอบว่า เอ๊ะ ก็เอ็งตั๋วน้อยเนี่ย เอ๊ะ ตั๋วกระจ้อยล่อย ยังจะมาตอบแทนบุญคุณหยังข้าแถมได้แหม แต่เอาเต๊อะบ่า ครั้งนี้ก็ข้าจะเป๋นครั้งแรก ข้าจะป่อยเจ้าไปนะ แล้วว่าแล้วเจ้าราชสีห์เจ้าป่าก็ป่อยเจ้าหนูน้อยไป ป่อยไปแล้วหนูน้อยก็รอดจีวิต โดยรอดจีวิตได้ ก็แล่นเข้าป่าโดยความดีใจ๋ได้มีจีวิตอยู่แถมครั้งนึ่งนี่นะ อยู่ต่อมาวันนึ่งนี่ราชสีห์นี่ก็ออกล่าหากิ๋นเนาะ เซาะปะ เซาะเหยื่อ เซาะเนื้อเนาะ เนื้อก็คือกวางฟานเนี่ย บังเอิญ บังเอิญเนี่ย ป๋าหลวงต๋ายน้ำตื้น บังเอิญก็ไปโดนติดบ่วงแฮ้วของนายพรานตี้เปิ้นดักไว้ก่ะ เอา ราชสีห์แม้จะดิ้นพยายามดิ้นรนจะหื้อมันก็ใจ๊ก๋ำลังอย่างใดมันก็บ่หลุด ยิ่งดิ้นก็ยิ่งบ่วงแหดเข้ามาแน่นไปติ๊วๆ อะ จะเยียะจะใด ราชสีห์ก็จ๋นปัญญาแต๊ๆ เลยบ่จั้งเยียะจะใด ก็เลยฮ้องครวญครางนะ ฮ้องครวญครางก้องไปทั่วป่า เอิ้นไปทั่วป่าแหละ บ่ได้ยินหมดอะ สัตว์เล็กสัตว์น้อยก็หนีกั๋นวุ่นๆ น่ะ ใผก็ได้ โว้ย จ้วยข้าเถิด ขอมาจ้วยข้าเถิด ข้าถูกบ่วงรัด ใจ๋จะขาดอยู่แล้ว อี้นะ พอดีหนูตั๋วนี้เนาะ หนูตี้มันป่อยไปนี่นะ ได้ยินเจ้าราชสีห์ฮ้องครวญครางหื้อมาจ้วย ก็จ๋ำได้ว่าอันนี้ราชสีห์ตี้อันเปิ้นป่อยจีวิตเฮาไว้นะ แต่มีความกตัญญู เจ้าก็จึงวิ่งออกมาเนาะ มาผ่อ โอ้ เป๋นราชสีห์เจ้าป่าแต๊ๆ จึงผู้มีก๋ำลังยิ่งใหญ่แต๊ๆ ก็ยังมาติดบ่วง ติดแฮ้วดิ้นกระเดี่ยวกระเดี่ยวอยู่ เจ้าหนูน้อยก็จึงเข้าไปหาพร้อมกับถามว่า โอ้ ต้านเจ้าราชสีห์เจ้าป่าผู้มีบุญคุณ ต้านต้องก๋านหื้อข้าพเจ้า ซึ่งเป๋นสัตว์ตั๋วน้อยๆ อย่างอี้จ้วยต้านหรือไม่ อี้เนาะ ปะโถ ก็มาถามได้ ก็ข้าอึดอัดจะต๋ายอยู่แล้ว ก็จ้วยข้าก่า จ้วยเถิด จ้วยเถิด ราชสีห์ก็ขอร้องเนาะ เออ ได้สิ ได้สิ อี้นะ เจ้าหนูก็เข้าไปก๋าน เข้าไปต่อมกอมต่อมกอม หนูนี่มันคบได้หมดอะ ศรัทธาญาติโยม มันคบได้ก็มีหินกับเหล็กเนาะ เหล้าเข้ากับหยังเนี่ยมันคบได้หมดอะ แป้นมันยังคบได้เป๋นฮูแหละ เขี้ยวมันผายอย่างหนูนี่นะ ได้สิ อันเจ้าป่า ข้าพเจ้าจะตอบแทนบุญคุณต้านบ่าเดี่ยวนี้แหละนะ ตอบแทนบุญคุณตี้ต้านป่อยข้าพเจ้ามา ข้าพเจ้าก็จะจ้วยเหลือต้านบ่าเดี่ยวนี้แหละ ว่าแล้วเจ้าหนูก็วิ่งเข้าไปคบเจิกอะ คบเจิกตี้อันเป๋นบ่วงตี้มันแหดหั้นนะ ทำหื้อราชสีห์นั้นรอดป๊นความต๋ายอย่างหวุดหวิด ราชสีห์ก็ยิ้ม หันมายิ้มกับหนูอย่างแหยๆ น่ะ ยิ้มบ่เต็มปากเนาะ พร้อมกับกล่าวขอบคุณหนูตี้จ้วยจีวิตตนไว้ แล้วก็เดินเข้าป่าไปอย่างอ่อนระหวยโรยแรง เรื่องนี้ก็จบลงไป ศรัทธานี่ เปิ้นมีข้อคิดเนาะ ข้อคิดนิทานเรื่องนี้ เปิ้นก็สอนหื้อฮู้ว่า อย่าไปดูถูกคนตี้เปิ้นมีฐานะต่ำต้อย นี่นะ เปิ้นเปรียบเป๋นคนเฮาไปโลด เปิ้นมีฐานะต่ำต้อยกว่าตน เพราะอาจจะมีสักวันนึ่ง ตี้เฮาจะต้องอับจน จะต้องขอความจ้วยเหลือจากเขาก็เป๋นได้นะ ใผเล่าจะฮู้ในอนาคตะอันตี้บ่แน่นอน นี่ อันนี้เปิ้นว่านะ เมื่อก่อนเนี่ย โอ้ย ซ้ำเตื้อนี่ คนลืมบุญคุณนี่ก็มีโลด กึ๊ดยามเมื่อฮอดอะเนาะ กึ๊ดฮอดยามเมื่อลูกเขาเฮ อันเฮน ส่ำปี้ส่ำป้อนะ เงิน 10 เงิน 20 ก็มายืมเฮานี่แหละ แต่เฮาก็จ้วยเหลือไป เงินนั้น ก้ารถก้าราเฮาก็จ้วยเขานี่ บัดนี้นี่เขาเป๋นดีเป๋นดีนี่ ปุดมหันเฮาอยู่ในสายต๋า มันจะมีนะเนาะ เออ อันนี้ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย วันพูกตุ๊ลุงก็จะเสาะหามาแถม เสาะธรรมมาเตสน์เนาะ วันพูก น้องเบล เปิ้นก็ขอฟังธรรมปู่พราหมณ์ต้องแตก วันนั้นเฮาก็ฟังตางอันอาจ๋ารย์เอาหลักเปิ้นก็เตสน์ไปละนะ และพ่องก็อันป้อน้อยจู้กะ ป้อน้อยจู้ว่า ดู เอาธรรมตุ๊จกมาเตสน์แถมกำเลาะเนี่ย มันได้เลบเนาะ ตุ๊ลุงนี่มันพญาปึก มันต้องเลไปก่อนนะ แล้วก็ธรรมมาลัยโผดก็เกมวันนี้ละนะ มาลัยโผดโลก ตี้เปิ้นจะเป๋นเจ้าภาพ วันนี้ก็กำเดียวกั๋นเน่อ เจ้าภาพ เจ้าภาพนี่ถ้าเตสน์ธรรมพูกนะ อ่านรายจื้อไปด้วยก่อนเนาะ อ่านรายจื้อไปด้วยก่อน ก็มีปอถาวร แม่อุ๊ยชัน แม่อุ๊ยชัน การตุ่น เปิ้นอยู่บ้านสะหลีเตนี่เด้อ บ้านโฮ่งนี่นะ เปิ้นก็อุทิศบุญกุศลไปหาเจ้ากรรมนายเวรโตย แล้วก็อุทิศบุญกุศลไปหา ไว้ไปหน้าโตยเนาะ เป๋นก๋านเตสน์ ขอบคุณนะ แล้วก็มีปอสมศักดิ์ แม่เพ็ญขาวเตี้ย อยู่บ้านตาจ้างเน่อ อันนี้เปิ้นก็ เป๋นเจ้าภาพก๋านเตศน์อุทิศบุญกุศลไปหื้อป้อน้อยปัน แม่น้อย แม่อุ้ยเงิน แม่อุ้ยเงิน จินาอิ แล้วก็ป้อศรี แม่สอนตวย แล้วก็ลูกของเปิ้นก็คือนายอเนก ชัยกาวิน อุทิศบุญกุศลตานไปหาป้อเปิ้นคือป้อสอนชัย ชัยกาวินเนาะ อันนี้ก็เป๋นเจ้าภาพก๋านเตศน์ตวยกั๋น แล้วก็มีขอบคุณตางป้อไพบูลย์ แม่จรูน ปกปิงเมืองเน่อ เปิ้นอยู่ข้าง มช. นะ ป่าห่าข้าง มช. ตะวานี่เปิ้นมาถวายภัตตาหารเพลบุญดอยตวย แล้วก็มาฮอมก๋านเตศน์ตุ๊ลุงนี่ตวยเนาะ เอาโกม โกมก็คือตะเกียงมาถวายหลวงป้อตวย โกมน้ำมันก๊าซนี่นะ เอาสตางค์ไปซื้อน้ำมันมาใส่เน่อตุ๊ลุงเน่อ ต้องขอขอบคุณเน่อ มาอู้กั๋นนี่จาดมื่นแหละนะ ขอบคุณ เปิ้นมาสองเตื้อแล้วเน่อ แม่จรูนนะครับ อันป้อไพบูลย์ ปกปิงเมืองนี่นะ ขอบคุณหลายๆ เน่อ แล้วก็วันนั้นก็ตังคุณแม่รัตดา วานี้ก็บ่ได้กล่าวสักกำ เพราะว่า 96 เปิ้นดักเนาะ วันนี้กล่าวกำนะ คุณแม่รัตดา สิรินันท์ พร้อมลูกหลานเนี่ย อายุ 87 ปี๋แล้วนะ แม่รัตดาเนี่ย เตียวได้ไปปิ๊นแข็งแรง เปิ้นก็ขึ้นมาต๋ามเสียงว่าจะขึ้นไปบนดอยน้อยกำโล ไปผ่อตุ๊ลุงยองนะ ไอ้น่ะ อยู่บกหกโหลงบนจังหวัดเจียงใหม่ เปิ้นก็ว่าฟังตึงวัน วันนี้ก็มาต๋ามเสียง แล้วก็เปิ้นมาถ่ายรูปหมู่กับลูกหลาน เปิ้นก็ถ่ายตุ๊ลุงตวยเนาะ แล้วเปิ้นลุกนี่ไป เปิ้นก็จะไปตี้วัดพระธาตุเจ้าสลีจอมตองตวยกะนะ เปิ้นก็มาทำบุญ โอ้ เป๋นเจ้าภาพก้าอินเทอร์เน็ตตุ๊ลุงจะเดินนี่เนาะ เดินนี้ก็ 700 ป๋าย ตุ๊ลุงต้องได้ออก 700 ป๋าย 700 ป๋ายกู้เดินอะนะ แต่คุณแม่รัตดา สิรินันท์นี่เปิ้นก็เอาเลขงามเนาะ เปิ้นก็ถวาย 900 บาท ก็ขอเจริญปอนขอบคุณเนาะ คุณแม่รัตดา สิรินันท์ พร้อมลูกหลาน มาห้าหกคน เอารถเก๋งมาเนาะ มาต๋ามเสียงนะไอ้น่ะ แล้วก็เปิ้นก็จะไปวัดพระธาตุเจ้าสลีจอมตองตวย ก็ขอขอบคุณเนาะ เอาปอนนี่ก่อนเนาะ เอาปอนกั๋นตึงหลวงอ่ะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญสักเล็กสักน้อยก่อนเนาะ ตุ๊ลุงมีเวลาพูกต๋ามเจ๊านึ่งอยู่นะ ก็เดี๋ยวประกาศ ก็วันพูกนี้แล้วเนาะ ศรัทธาญาติโยมตังหลาย 14 15 พูกนี้ตุ๊ลุงก็จะได้ไปนอน เพราะว่าพูกต๋อนเจ๊าออกรายก๋านเนี่ยก็ เปิ้นจะมาหับไปตี้วัดปากล้องเนาะ วัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง เปิ้นจะมีงานสรงน้ำรูปหล่อ 100 องค์ของอัฐิของครูบาแก้ว ครูบาดวงแก้ว ญาณวิชโย แล้วก็ครูบาอินทร์สวนตวยนะ ตี้วัดปากล้องเนาะ วันพูกนี้เปิ้นจะได้อาราธนาองค์พระธาตุ แล้วก็องค์รูปหล่อ 100 องค์ สู่หอสงฆ์ ก็ไปร่วมทำบุญกั๋นเนาะ วันพูกนี้ก็จะมีศรัทธาตังหลายก็มากั๋นจะหลายเนาะ เปิ้นก็จะมีก๋านละหลิ้น มีดนตรีประยุกต์เนาะ ปื้นเมืองประยุกต์ ก็คณะป่าบงศิลป์ตวย เมื่อคืนก็จะมีก๋านประกวดฮ้องเพลง คืนวันตี้ 15 นั้นก็จะมีมวยตวยเนาะ มีมวย แล้วก็มีย้อนยุค ตังคณะย้อนยุคก็ตังคณะของยาใจ 2002 แล้วก็จะมีซอของตังคณะของป้อหลวงประพันธ์ แก้วเก๋ ลุงใจเขาตวยเนาะ แล้วก็ 14 15 เหมือนกั๋นเนาะ ตี้ 62 นี่นะ เปิ้นจะทำบุญอายุวัฒนมงคล หลวงพ่อบุญยัง ปุญญังกะโล อายุ 80 ปี๋เนาะ ตี้วัดห้วยน้ำอุ่น อำเภอลี้ปู้นนะ มีแข่งก๋อง มีแข่งบอกไฟหลวงตวยเนาะ บอกไฟขึ้น บอกไฟหมื่นนะ บอกไฟมันจะหมื่นก็ก้าเนาะ อันนี้ก็เปิ้นมาบอกว่าเปิ้นจะมีวันตี้ 14 15 ตี้วัดห้วยน้ำอุ่น ตำบลแม่ตื่น อำเภอลี้ ฉลองอายุวัฒนมงคลของครูบาปอบุญยัง ปุญญังกะโล 80 ปี๋เนาะ ต่อจากหั้นก็วันพูกนี้เหมือนกั๋น วันพูกวันฮือก็ตี้วัดป่าบุกเนาะ ตำบลแม่แรง อำเภอป่าซาง เปิ้นก็จะมีงานสรงน้ำครูบาศรีอริยวังโส แล้วก็ครูบาสิงห์ทอง อินทวังโส อดีตเจ้าอาวาสวัดป่าบุกเน่อ ก็ขอเจิญไปร่วมกิ๋นร่วมตานร่วมทำบุญกั๋น วันตี้ 14 นั้นก็เปิ้นจะมีแข่งกองหลวงตวยนะ แข่งกองหลวงล้านนาตวย 14 นะ แล้วก็ทำบุญทักษิณา แล้วก็วันตี้ 15 วันงานก็ตอนเจ๊าก็ทำบุญตักบาตร 7 โมง แล้วก็เปิ้นก็จะมีก๋านอโหวัตโหวา 119 วัด ก็จะได้แห่เข้าวัดตลอดวัน ในวันนั้นนี่เปิ้นก็จะมีอัน จะมีฟุตบอลดาราตวยวะ ฟุตบอลการกุศล โดยทีมหนุมานออลสตาร์ ดาราช่องเจ็ดสี เปิ้นจะมากั๋นครบทีม ปะทะแข่งกับทีมล้านนาวาไรตี้นะ สื่อมวลชน อันนี้ก็ต้านพระครูปลัดพิภพ กันตะธัมโม เจ้าอาวาสวัดป่าบุกเนาะ แล้วก็ต้านสมุนัทธี สุขวัฒโน รองเจ้าอาวาส ตลอดเถิงป้อหลวงสนั่น สมจันทร์ ผู้ใหญ่บ้านหมู่ 10 บ้านป่าบุก นายสุวิทย์ กิติวรรณ อันนี้ไวยาวัจกรวัด พร้อมด้วยคณะศรัทธาเน่อ วัดป่าบุก วันตี้ 22 มิถุนายนนี้ก็ตางคณะลูกศิษย์ลูกหาของหลวงพ่อเนาะ ตุ๊หน้าเฮา ต้านพระครูกิติญาณพิสิทธิ์ วัดมะครับทองไร่ดง แต่อายุเปิ้น 83 ปี๋แล้ว เฮาจะมีก๋านเสริมบุญบารมี จะฉลองอายุวัฒนมงคล จะสืบจะต๋าตุ๊หน้าเน่อ ลูกศิษย์ลูกหาเฮาอยู่ตางใดก็มาเน่อ ตี้วัดไฮดุงนะ วันตี้ 22 มิถุนาเน่อ เวลา 9 โมงเป๋นต้นไป ตอนนั้นมาก็มีวันวัดจ้างก้ำเฮานี่นะ คณะคืนของเฮานี่เปิ้นจะมีก๋านอันหล่อเตียนพรรษาเน่อโยมเน่อ เฮาจะไปตานเมืองฝางวันตี้ 21 นะ 3 โมงหล่อหมุนเน่อ 21 กรกฎาคมปู้นนะ ก็เฮาอู้เถิงว่าหล่อเตียนนี่ก่อนเนาะ ก็จะมีก๋านหล่อเตียนในวันตี้ 30 เนี่ย ป๋ายเดือนเนี่ย ป๋ายเดือนนี่เน่อ ก็ขอหื้อศรัทธาเฮาไปร่วมกั๋นกิจกรรมหล่อเตียนวัดจ้างก้ำ ตำบลมะกอก อำเภอป่าซาง ในวันตี้ 30 มิถุนา ใผจะมีกุศลจิตเจตนาไปเป๋นเจ้าภาพฮับสัง ชุดนึ่งก็ 500 บาท มีอยู่ 54 รูป 54 เปิ้นจะมากั๋นตั้งแต่ปู้นน่ะเน่อ เวียงป่าเป้าก็จะมา เมืองลี้ก็แม่แจ่ม แล้วหลายตี้ เป๋นงานหน้าหมู่เน่อนี่นะ งานสถานีเฮามากั๋นหมด ปี้น้องตางเวียงป่าเป้าก็จะมากั๋นหลาย โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาประสิทธิ์ธรรมาภินันโท เจ้าของพื้นที่นะ เปิ้นพร้อมนะ จะเตรียมตั๋วต้อนฮับ ใผจะไปฮับเป๋นเจ้าภาพ เป๋นเจ้าภาพสังก็ดี ก็ติดต่อได้ตี้เบอร์โทรศัพท์ของต้านมหา 086 187 5325 086 187 5325 ใผมีหยังไปโชว์เนาะ ใผจะเอาฟ้อนดาบฟ้อนเจิง แห่ก้องแห่กองสะบัดใจ๋ก็เอาไปนะ ในวันนั้นนี่ก็ม่วนกั๋นเต็มตี้อะนะ ม่วนกั๋นไปลงทะเบียนก่อนเน่อ แล้วก็ฮับก๋านแจกของตวยเน่อ ของชำร่วย ถ้าเป๋นวัตถุมงคลหยังบ่ฮู้ ต้านอาจ๋ารย์มหาเปิ้นก็จะได้แจกหื้อนะ เปิ้นมี 1,000 ชุดตวยกั๋นนะ วันปุธตี้ 26 เน่อ เปิ้นจะมีงานตี้วัดอัน วัดสันมะกรูด เพราะว่าวัดสันมะกรูดนี่เปิ้นจะมีประเพณีสรงน้ำพระธาตุเจ้าสะหลีจอมยองตวยนะ ซึ่งเปิ้นก็จะมีขึ้นในวันตี้ 26 เน่อ 26 เดือนมิถุนาเนี่ยนะ เพราะว่าเปิ้นจะมีก๋านบูรณะปฏิสังขรณ์ซ่อมแซมวิหารเน่อ วิหารสันมะกรูดนะ โอ้ วิหารเปิ้นก็แป๋งจัดเหมาะ บ่ทรุดบ่โทรมหยัง แต่ว่ามันโห่ จะเป๋นดินเป๋นจอฟ้าปันลุ่มเปิ้นนะ เพราะว่าแป๋งมาสมัยตั้งเมื่อตะปี๋ ปี้หนานหนอเนาะ ปี้หนานหนอเปิ้นเป๋นตุ๊หลวง แล้วก็เดี๋ยวนี้เปิ้นสิงหาลาเพศมาก็เป๋นปู่จ๋ารย์ นี่ตึงห่างหายกับวัดอะ แต่ปี้หนานได้เป๋นตุ๊เจ้าแล้วก็ปิ๊กมาเป๋นปู่จ๋ารย์ทำไมอะ เขาตึงใจ๋ตี้เดียว ตุ๊ลุงก็จะไปเน่อวันนั้นนะ อบต.อุ่นเปิ้นก็จะมาฮับ ไปจ้วยงานเปิ้น มีแข่งก๋องหลวงตวย มีดนตรี มีซอตวยเน่อ ตังต้านพระอาจ๋ารย์กิจกร ปัญญาวชิโร เจ้าวัดวัดสันมะกรูดนะ เปิ้นก็ฝากประกาศมา แล้วก็มีแข่งก๋องหลวงตวย รำวงในคณะฟีโน่ แล้วก็มีแข่งขันบอกไฟลูกหนูตวยเนาะ ตุ๊ปี้กอบก่อนเน่อ อบต.อุ่นเขา ต่อไปก็เจิญโฮมทำบุญปอยหลวงศาลาเก้าห้อง แล้วก็เสนาสนะของวัดวังสิงห์คำเนาะ ประกาศหื้อหลวงพ่ออีกกำนึ่ง เฮาก็เป๋นแฟนคลับเปิ้น และมีก๋านสรงน้ำใส่ขันดอก 108 ตวย วันเสาร์ตี้ 29 30 มิถุนา แล้วก็ 1 กรกฎา ก็คือ 3 วัน 3 คืนเนาะ แล้วก็ 2 เดือนมิถุนากรกฎาเนาะ แปดเข้าออก แปดเข้าเก้าออกนี่นะ โหวัดเปิ้นหลายนะโยมเนาะ 350 โหวัดก่อน ใผจะไปเป๋นเจ้าภาพสังฆทานก็ดีนะ พระสงฆ์จ๋ำนวน 160 รูปนะ พระสงฆ์พิธี แล้วก็ใผจะไปฮับเป๋นเจ้าภาพชุดใหญ่ สังชุดใหญ่นั้นก็ 2,000 บาทเนาะ ชุดกลางก็ 1,000 บาท สังโหวัดก็ 300 บาท จะเป๋นเจ้าภาพภัตตาหารเพลเปิ้นคิดเป๋นโหเนาะ โหก็ 150 บาท อี่แม่ไปตาน 150 บาทก็ได้โหนะ ได้ตุ๋นนึ่งละนะ มีสัปปะนะ แล้วก็ใผจะไปฮอม ไปฮอมบุญตวยกั๋นเนาะ กับตุ๊ลุงในวัง ตุ๊ลุงในวังเฮาฟังเตสน์เปิ้น ก๋ำพร้าหมาดำจบไปแล้ว โมนโท้ เปิ้นเล่าก็โมน พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลและเจ้าวัดวัดวังสิงห์คำเนาะ 29 30 1 กรกฎานะ ตี้วัดวังสิงห์คำปอยหลวงเนาะ อันนี้ก็งานวัดอรุณวิทยาวาสก็เต้าเดียวกั๋น ตึงวัดพระธาตุเจ้าสลีจอมตอง แต่ตุ๊ลุงเปิดแผ่นสปอตไปแต่เจ๊าเนาะ เปิ้นจะมาแถมแล้ว จะมีตั้งแต่วันตี้ 14 15 16 17 นะ ตี้วัดอรุณวิทยาวาสห้วยปานจ้อย ก็จะมีแข่งก๋องโหล่งตวย มีลิเกของคณะอุ้มรักอรุโณทัย แล้วก็จะมีย้อนยุคชูแมกเกอร์ มีหนังของเวียงการโปรโมชั่นฉาย 2 คืนตวยกั๋นนะฮะ ตี้วัดอรุณวิทยาวาส พระอธิการสุธรรม สุธรรมโม ตุ๊ลุงธรรมเนาะ เปิ้นก็จะ นี่เป๋นประเพณีเก่าเดิมแต๊ๆ เนาะ ศรัทธาเนาะ ก็ไปโฮมสรงน้ำพระธาตุกั๋น มีแถมงานนึ่งเปิ้นว่า นี่เป๋นงานเปิ้นสืบจะต๋าแม่น้ำก้า เปิ้นปลูกป่า เปิ้นหลายอย่าง สายน้ำแผ่นดินเพื่อผืนป่าครั้งตี้ 3 เนาะ ในวันจันทร์ตี้ 1 กรกฎานี้ ณ อุทยาน ณ สวนอุทยานน่ะ เปิ้นว่าอุทยานแห่งชาติแม่วาง จังหวัดเจียงใหม่เนาะ ซึ่งเปิ้นก็จะมีฮับผิดชอบตวยกั๋น เปิ้นเป๋นเครือข่ายเดียวกั๋น มีสามอำเภอ อำเภอจอมตอง อำเภอแม่แจ่ม อำเภอแม่วาง อำเภอดอยหล่อ สี่อำเภอตวยกั๋นเนาะ สี่อำเภอตวยกั๋น ก็เปิ้นจะมาโฮมกั๋นเนาะ ก็ตางคณะพระสงฆ์ครูบาอาจ๋ารย์นี่ก็เปิ้นจะมากั๋น ปี๋แล้วเฮาก็ไปปู๊น ดอยอินทนนท์ ไปแม่แจ่มนะ แล้วก็ไปปลูกป่าตวยกั๋นเนาะ พิธี น้ำคืนสู่น้ำ ดินคืนสู่ดิน ป่าคืนสู่ป่า ปลูกป่าโฮมกั๋นนะ วันตี้ 1 เนาะ กรกฎา อันนี้ก็วัดปุ่งฮู เปิ้นจะมีงานเนาะ วันปุธตี้ 3 แล้วก็วันติ๊ดตี้ 4 เนาะ 4 กรกฎา วันตี้ 4 กรกฎา เปิ้นก็จะมีงานสรงน้ำอธิษฐานของครูบาเจริญวิมาโล ตี้วัดปุ่งฮู ตำบลนครเจดีย์ อำเภอป่าซางเนาะ พระอธิการถาวร ถาวโร ฝากประกาศมา ก็ไปกิ๋นไปตานกั๋นเนาะ ตี้วัดปุ่งฮู ตุ๊ลุงก็ไปนอนกู้ปี๋อะ ไปจ้วยงานต้านอาจ๋ารย์ถาวร ป้อหลวงน้อยเขาเนาะ แล้วก็วัดบ้านขว้างนี่เปิ้นซื้อตี้ดินเป๋นกรรมสิทธิ์แล้ว ใผจะเป๋นเจ้าภาพถมตี้เนาะ ถมตี้เนี่ยก็ เป๋นดินนี่ ลูกรังดินนี่ก็ลำละ 450 บาท ถ้าว่าหินคลุก ล้อโพง ลำรถโพงนี่ก็ 2,800 บาท แล้วก็ถ้าว่าใผจะเป๋นเจ้าภาพก๋ำแปงล้อมรอบวัดนี่ก็ห้องละ 6,000 บาทเนาะ เปิ้นจะจารึกบันทึกจื้อตรงตวยไป ก็ติดต่อสอบถามตี้พระครูประภัสศรีลาภรณ์ พระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าวัดวัดบ้านขว้าง หมายเลขเบอร์โทรศัพท์ 081 784 9873 081 784 9873 เนาะ ติดต่อได้ทุกเวลา โอ้ ตกไปละ อันนี้ก็ อันนี้วัดโบสถ์น้ำดิบเนาะ วันตี้ 29 มิถุนาเนาะ เปิ้นจะมีไหว้สาบารมี ไหว้สาบูรพาจารย์เนาะ เปิ้นจะยกขันครูประจ๋ำปี๋ของอาจ๋ารย์พระครูปลัดทนง ชยาพลโน ครูบาหนุ่มเนาะ เจ้าวัดวัดโบสถ์น้ำดิบ แล้วก็ถ้าใผไปร่วมทำบุญเนี่ย เปิ้นก็แจกของดีตวย และเปิ้นจะแห่ผ้าห่มถาดผืนแรกในรอบปี๋ ในรอบ 100 ปี๋เนาะ ไปกิ๋นไปตานกับครูบาหนุ่มเนาะ ตี้วัดโบสถ์น้ำดิบ วันตี้ 29 มิถุนา ปิ้นก็มาออกรายก๋านกู้วันติ๊ด วันเสาร์วันติ๊ดนะ เวลา 3 โมงเถิง 4 โมง เจิญโฮมทำบุญสรงน้ำพระธาตุเน่อ ตี้วัดป่าปู วันตี้ 24 25 เน่อ มิถุนาปู้นนะ 24 นะ มีแข่งก๋องโหลงตวย แล้วก็มีซอธวัช เมืองเถิน และมีย้อนยุคของนิดเทิดไทยตวยนะ ตี้วัดป่าปู ตำบลป่าปู อำเภอบ้านโฮ่ง จังหวัดละปูน พระครูจารุธรรมวิจิตร รองเจ้าคณะตำบลป่าปู เจ้าอาวาสวัดป่าปู ท่านพระอาจารย์อดุล ภัสสโร เลขานุการรองเจ้าคณะอำเภอบ้านโฮ่งนะ อันนี้เป๋นวัดอันตูนผึ้งเน่อ วัดของแม่บุญศรี วัดแม่ปานีเขานะ เดือนเก้าดับเน่อ ศรัทธาญาติโยม ก็ตรงกับวันตี้ 30 30 นี่เปิ้นก็ทำบุญ ก็มีพระสงฆ์พิธีเนาะ เป๋น 30 ตุนปู้น ต๋อน 16 นาฬิกา คือบ่าย 4 โมงนี่เปิ้นจะมีก๋านเจริญพระพุทธมนต์ แล้วก็วันโหวัดเข้านี่ก็วันตี้ 1 เน่อ 1 กรกฎา ก็ตี้วัดตูนผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง จังหวัดละปูนนะ ท่านพระมหาธีรพันธ์ ธีรกิติ เปรียญธรรม 9 ประโยค เจ้าอาวาส แล้วก็เจ้าคณะตำบลตวย ผู้ใหญ่บ้านเปิ้นก็ป้อหลวงธวัช ปัญญาเล็ก ป้อหลวงบ้านหมู่ 2 ป้อหลวงธีรวัฒน์ หมู่หนอง หมู่ 7 ป้อหลวงฉลาด สร้างเล็ง หมู่ 8 เนาะ อันนี้ก็อาบน้ำธาตุ แล้วก็อาบน้ำกระดูกอัฐิของครูบาหม่อนกันทา ครูบาคำมูล ครูบาทองแดงตวยเนาะ แล้วยังบ่เต้าแต่นั้นก็มีวัดหนองเงือกตวยเน่อ ท่านอนาลัย อนาลโยตวย มันตรงกั๋นพอดีนะ วัดหนองเงือก ตำบลแม่แรง อำเภอป่าซางตวย แล้วก็วัดป่าซางงามตวยเน่อ พระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบล ก็วัดป่าซางงามตวย วัดป่าลานตวยเน่อ วัดป่าลาน ตำบลดอยหล่อ อำเภอดอยหล่อ วัดป่าลาน แล้วก็วัดบ้านปะโหเสือตวย โหหลายเน่อ วันเดือนเก้าดับนี่นะ แล้วก็มีแถมงานนึ่งก็ วันตี้ 21 22 23 24 25 มิถุนา ก็งานประจ๋ำปี๋ของอำเภอดอยหล่อเฮา ก็คือสรงน้ำพระธาตุตี้วัดพระธาตุดอยหล่อเน่อ 5 วัน 5 คืนเน่อนี่นะ วัดเปิ้นก็กว้าง แล้วก็ก๋านละหลิ้นเปิ้นก็หลายนะ มีอันลิเก แล้วก็มีแข่งก๋องโหลง แล้วก็มีย้อนยุคของรำวงยอดฮิตนิดเทิดไทย มีมวยของขจรแก้วทิพย์ตวยนะ ความบันเทิงครบวงจร ก็ไปกิ๋นไปตานไปร่วมทำบุญกั๋น วันตี้ 21 เถิง 25 มิถุนา ตี้วัดพระธาตุดอยหล่อ ลุ่มดอยเฮาเนี่ยนะ ตุ๊ลุงก็ไปอยู่ปู้น 27 28 มิถุนา ก็อาบน้ำธาตุ อัฐิธาตุของครูบาอุ่นเมือง กุเนสโกเน่อ อดีตเจ้าวัดวัดมงคลวราราม ร่องเขือกวาว ร่องเขือกวาวเนาะ 27 28 แล้วก็วันตี้ 4 มิถุนา ก็ฉลองตราตั้งเจ้าคณะ สมมาเด้อ ฉลองก๋านตั้งเจ้าอาวาสวัดมงคลวารี โดยสืบชะตาหลวงโดยท่านอธิการวุฒิ ประภาโส ตุ๊ปีบุญกำเฮาเน่อ เปิ้นจะมีก๋านฮับตำแหน่งเป๋นเจ้าอาวาส ฉลองทำบุญอายุวัฒนมงคลสืบชะตาตวยนะ ในวันตี้ 4 มิถุนาเน่อ ก็มาผ่อมากอยซอของไอ้จูขี้เม่ง แล้วก็ตังธวัช เมืองเถินตวย ก็ขึ้นมีชูแมกเกอร์ รำวงย้อนยุค วันตี้ 8 ตี้ 9 ตวยเน่อ มิถุนา ตี้อาบน้ำธาตุตี้วัดตาสารา ตำบลโขงเปา อำเภอจอมตอง วันตี้ 8 นั้นก็มีรำวงย้อนยุคชูแมกเกอร์ ก๋างวันของวันตี้ 9 ก็มาฟังละครซอของป้อหลวงประพันธ์ แก้วเก๋นะ หรือว่าลุงใจ๋ ไอ้แซมนะ ตี้วัดตาสารา ตำบลโขงเปา วัดของท่านเลขานะ ท่านตุ๊ปีจ้าง อาจารย์คมกิจตวยนะ อ้าว แล้วมีอยู่ก่อแฮ ก็เดียวกั๋นเน่อ ศรัทธาเน่อ เอาลุงไปตำหลุมก่อน ถ้าว่ามันขาดตกบกพร่องอันใดก็สุมาครูบาอาจารย์เน่อ ว่าเวยลำไปเต๊อะ อันนี้ก็ อันสายว่านี่มันได้โทน โทนในกำเนาะ สายตี้ 1 ก็ยายน้อยกาดนัดบ้านดอนหลวง สายตี้ 2 ก็แม่สายทองห้วยกาน สายตี้ 3 ก็หลวงพ่อบุญปั๋นเนาะ วัดแม่โป่งนะ เปิ้นฟังตี้วัดฝายหิน สายตี้ 4 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ สายตี้ 5 ก็กาดก้อม แม่บุญกาดก้อม เปิ้นว่าท่าน ผอ. ของสถานี 104 นั้นก็ฝายหินกั๋นเนาะ พระครูสุวัฒน์ วิสุวัฒน์ วรกิจโจ เนาะ สายตี้หกก็แม่สุภลักษณ์ บ้านสันพระเจ้าแดง สายตี้เจ็ดก็แม่ปราณี ตุ่นผึ้ง สายตี้แปดก็หลวงตามวล วัดหนองเจริญ สายตี้เก้าก็แม่แสงดา ล่องเครือขวาว สายตี้ 10 ก็ป้อเล้งบุญตัน เจดีย์สามยอด สายตี้ 11 ก็แม่บัวคลี่นะ วัดโคกเปีย สายตี้ 12 ก็ป้อทอนเน่อ เหล่ายาวเหนือ สายตี้ 13 ก็แม่เอื้องไพร บ้านดุงฤๅษี สายตี้ 14 ก็แม่ก้าจากแม่ออนปู้นเน่อ สายตี้ 15 ก็แม่จันฟอง แจ้ห่ม ลำปางนะ สายตี้ 16 ก็ดงหาดนาค แม่อุสาเน่อ สายตี้ 17 ก็แม่พรจากสองแคว สายตี้ 18 ก็แม่เพ็ญขาวเตี้ย สายตี้ 19 ก็ปี้หนานดิบเนาะ ป่าเบาะ ก็คือหมอเลิน หมอเลินตอกเส้นนะ สายตี้ 20 ก็แม่เดือนเพ็ญ ทิมหว่าง สายตี้ 21 ก็แม่อมรเนาะ ท่าดอยขัง อ้าว อันนี้ก็จะเป๋นสายใหม่เข้ามาเลยเน่อ ต๋อนนี้ก็จะเปิดสายใหม่ สายไก๋ สายไก๋ 96 นะ วันนี้วันตี้ 13 เนาะ 13 มิ.ย. เฮาเขียนไว้ บันทึกไว้หมดได้แม่หลวง บันทึกหมดอะ สายไก๋วันนี้ สายไก๋นี่ 96 แถวเมืองฝางปู้นอะ อ้าว สายแรกมาละ เจริญปอน เจ้า ฮัลโหล ไหว้สาเจ้า งานป่าบุกวันพูกนะเจ้า เปิ้นมีประกวดแข่งข้าวตานตวยนะเจ้า รางวัลตี้ 1 10,000 บาทนะเจ้า เจ้า เห็ดถอบถูกแล้ว เข้าวัดทึดๆ อดกั๋นเน่อเจ้าตุ๊ลุง ต๋อนออกหัวปี๋ ราคามันสูง สามเณรตุ๊ลุงบ่ได้สันเจ้า ปอมันถูกแล้ว เห็ดถอบก็เฒ่า เอามาสาข้าวตึงวัน บ่ฮู้เยียะใด จ๋ำเป๋นต้องสัน เว้น 2-3 วัน เอามาก็ได้ เป๋นอย่างอื่นพ่อง ปี้น้องเหนือใต้ เป๋นผักเป๋นไม้ ฝูงฟ้าดีกา ใจ๋น้อยเก๋ณฑ์หลิ้น จักไปถือสา ตุ๊เจ้าครูบา บ่ได้ว่าเจ้า กำว่าฝูงฟ้านี่คือเป๋นผักชนิดนึ่งนะเจ้าเนาะ เปิ้นเอาไว้กับลาบนะเจ้า ตุ๊ลุงวันนี้นี่คงจะจักนะเจ้า ตุ๊ลุงนั้นคงจักแน่นอน อ้าว เจ้า เจริญปอน กำว่ากำยองนะเจ้า กำว่าทึดๆ นะเจ้า ภาษาไทยแปลว่ามากๆ นะเจ้า หรือว่าเยอะแยะมากมายก็ได้เจ้า ไหว้สาเจ้า สาธุ สายต่อไป เจริญปอน เจ้าตุ๊ลุง ตางใด ฟังตุ๊ลุงอยู่เน่อ เป๋นก๋ำลังใจ๋ ตางใด สันทรายแม่ย้อยเจ้า อ๋อ สันทราย แม่ย้อยเจ้า อ๋อ สันทราย เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า แต่ว่าก็ฟังตี้ฝายหิน แต่ว่านี่ สาธุเจ้า เจ้า สาธุ สันทรายแม่ย้อยเนาะ สาธุ สาธุ เจริญปอน ไหว้สาเจ้า โอ้ แม่จรูนมาแล้ว ตื่นเจ๊าๆ อะ อย่างตุ๊ลุงอะ อย่างฉันว่าน่ะกะ ตื่นเจ๊าๆ นอนบ่หลับ แล้วเสือได้หลับ เสือได้มาแล้วก็ เฮ้ย หลับเฝ้าเหรอวะ ไปเป๋นหยังก่อ ตื่นมาก็ฟังอะ หลับไปฟังไป แต่ว่าปิ๊กไปเถิงแลงเหรอ เอาไปอ้อมตางปู๊น ไปตางป่าซาง อ๋อ ไปแอ่ว ก๋ายไปบ้านแม่น้อยเขาบอกอะ เจ้า ขี่รถผ่อไปเนี่ยนะ โอ้ สบาย แล้วกว่าเถิงบ้าน 3 โมง โอ้ พอดีละ เป๋นหยัง แอ่วบ้านแอ่วเมืองเนาะ ผ่อบ้านผ่อเมืองเจ้า เจ้า ขอบคุณแม่จรูนเด้อ ฝนบ่ตกบ้าน บ่ตก นี่ก็ตกมองแผ่นดินลายเนี่ย นี่ก็ เจ้า แผ่นดินลาย หายแก๊ส ยินดีเด้อ เจ้า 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 โอ้ ก็โทรฟังเนาะ แต่ว่านี่เปิ้นนั่นมาแอ่วหาอย่า เปิ้นมาเลี้ยงเพลตวย แม่จรูน ป้อไพบูลย์ เจริญปอน เจ้า เจ้า ตุ๊ลุง ป้าแก้ว เจ้า ป้าแก้วบุกก็หา คืนนี้ไลฟ์หาไหนก็ได้อะ ได้ยินสักคำ เดี๋ยวนี้มาไลฟ์ฟ้า โอ้โห บ่ได้ฟังอ่ะ ชั่วโมงตี้สองละ น่ะ ก็นี่มันต่างเป่าอะฮะ มันดึงแป๊ดไปแป๊ดมาไลฟ์ไปกะเนาะ แล้วก็ไลฟ์ฟ้าตี้บอกว่า ชัดเจนเด้เนาะ เจ้า ขอบคุณป้าแก้วนักๆ เด้อ เจ้า โอ้ สาธุ สาธุ เจ้า ฮะ อันก็ว่าเก๋ากิ๋นไม่อิ่มนี่อะ ว่าเปิ้นเอาเครื่องไปตรวจอะ ดีแล้วเหรอ เจ้า เออ เปิ้นเอาไปเจียงฮายบ่ คืนเนี่ย คืนเนี่ย มาตี้เก๋าก็เซ็งเพลงออก อย่ามื่นน้ำเหลิมใจ๋ไงเนาะ ไหลมาไหลมา เออ ฝนมาปะ เออ โอ้โห อ้าว เจริญปอน อยู่ดีมีสุข เจ้า เจ้า อยู่ดีมีสุข ป้าแก้วโบกข้อห้า เจริญปอน ไหว้สาครับ โอ้ มาแล้ว ครูบาวัดดอยแดน ท่านอาจารย์สุทัศน์ ธนัญชโย นิมนต์เลยครับ ครับ งัวควายจ๊างม้า ไต่แล้วเหลือหนัง ดูคนเขายังเอาใจ๊กั๋นได้ จ๋าตี้สุดมาปุ๋มไม่ใส่ คนยังกิ๋นน้ำอิ่มต๊อง เหมาะกะ มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ฮู้ข้องอะไร สุดแต่ดูพวกอย่าเอาความไก๋ กั๋วจะเป๋นภัยผีจะตกได้ ความชั่วลูกหนีเรียมดีรีบได้ ยอดคนดีแต่ตัก อดีตคือภาพพจน์ อนาคตคือความฝัน ปัจจุบันคือความจริง ทุกสิ่งเหมือนแน่นอน เออ แต๊กะ แต๊กะ เออ อันนี้วันนี้ซึ่งสองบทนี่เนอะ โอ้ ครูบาเนอะ ขอบคุณหลายๆ เนอะ ตุ๊ปีเนาะ ครับ โอ้ ครับ ขอบคุณวัดดอยแดน ครับ อาจารย์ ครับ สุทัศน์วัดดอยแดนเนาะ ครับ ครับ เอาไหว้สาเนอะ ขอบคุณหลายๆ เนอะ ครับ ตุ๊ปี ตุ๊ปี เออ เปิ้นจะไปปู๊นเนาะ ครูบาเปิ้นจะไปวัดหนองเงิกนะ อนาลัย อนาลัยโย ปี้น้องหนองเงิก เปิ้นจะมีงานวันตี้ 1 เนี่ยกะ 1 เดือนหน้าเนี่ย 30 ก็ไปลุ้นกั๋นตี้บุญ ตี้วัดอันนี้กั๋นเน่อ ไปหล่อเตียนกั๋นเน่อ 30 นะ 30 ก็ไปลุ้นกั๋นหล่อเตียน และตี้ 1 ก็ไปเพื่อผืนป่าตี้อุทยานแม่วาง เปิ้นจะไปสืบจะตาน้ำกับปลูกป่ากั๋นเนี่ยกะเนาะ ผู้ว่าก็จะมานะ สี่อำเภอก่อน อย่างเฮาไปอันแม่แจ่มมากะเนาะ เออ แต่ตุ๊ลุงลืมบอกเบอร์ไป ปี้น้องสายไก๋เมืองฝางเน่อ ฟังเน่อ เขียนติดฝาไว้หั้น 089 955 6506 นะ เอาต๋ามกำนึ่ง 089 955 6506 แม่หลวงจดแต๊เน่อ จดแต๊เน่อ ตุ๊ลุงหั้งบอกเบอร์นี่นะ บอกไปแล้วเนาะ อ้าว เข้ามาเลย สายต่อไป ไปอยู่ตี้ไหนจะเช็คคืนนะ ตังไก๋ ตังไก๋ ตังปู๊น ตังเมืองฝาง แม่สุนีเขา ตังเมืองปาง เอ้ย หยังก็ลำปาวไว้กะ ใจ้ลำปางนะ ไปตังแม่ถลบเนี่ย ไปตังต๋ำบลโดยแม่ถลบเนี่ยเนาะ ตังบ้านอ่ายเนี่ย แล้วก็ตังวัดเนี่ยก็วัดของหลวงพ่อบุญเย็นเขาเนี่ยนะ หลวงปู่ หลวงพ่อบุญเย็นเขาก็ เจริญปอน โอ้ ไหว้สาเน่อ โอ้ บัณฑิหลวงมาแล้ว ปี้น้องไตลื้อเฮา อัน ฟังก็บ่ได้อู้เน่อ ก็เหมือนอย่างเปิ้น เฮาบ่ฟังเปิ้นเนาะ เออ เออ ได้อู้ก็มันยัง ยองหลง ยองหลง อันบัณฑินี่ฟังแล้วก็ตึงอำเภอก็ อ๋อ ว่าท่านตัดแน็ตก็ว่าเขา ก็เพื่อมันเจ้าแม่โทรหาตุ๊ปี้แหนงนะ เออ ได้เนาะ ผมฟังอยู่ก็นี่ เพื่อฟังเขาจะนัก มันลื้อแล้วมันมีสามไตกั๋นบ่ ลื้อมันมีไตลื้อ ไตโยน ไตยองเนี่ยมันมีเนาะ เออ อันนี้เป๋นลื้อกั๋นเนาะ เป๋นลื้อ เป๋นน้องไตลื้อ ผมก็เป๋นลื้อครับ เออ ก็อันยองกับลื้อเนี่ยมันก็ใก้กั๋นเนาะ เฮาฟังนะ ใก้กั๋นกะ อันตุ๊ปี้ อันตุ๊ปี้บ่ใจ้ได้ปิ๊นพระครูเลยนะ ไปปิ๊นหยัง ปุโธ่ ก็ปิ๊นตุ๊ธรรมดาเฮาเนี่ยกะ อ๋อ เออ ว่า ได้ถามว่า มียศถาบรรดาศักดิ์อย่างแหละนะ อ๋อ ได้หลาได้ถามว่าเปิ้นได้แหน่งแล้วก็นั่น เปิ้นปิ๊นพระครูเปิ้นได้แหน่งแล้วก็นี่ เออ นั่นกะ อันนี้มีต๋ำแหน่ง คือปิ๊นตุ๊ธรรมดา อ๋อ ทั่วไป บริการประชาชน จ้วยก๋านจ้วยงาน จ้วยวัดจ้วยวาไปอะกะ บ่ได้อัน บ่ได้กะได้แหน่งเนาะ เออ บ่ได้ บ่ได้ ตุ๊จะเอาไปก็ตุ๊หื้อ เออ มันก็ได้อยู่กะ เออ อยู่ไปเอี้ยกะเนาะ ฮะ มันปิ๊นตุ๊เฒ่าเฝ้าวัดเอี้ยกะ เออ บ่เฒ่าเตื้อแล้ว ผมก็ถึงว่าบ่เฒ่าเตื้อ ก็ว่าตุ๊ปี้นี่กิ๋นข้าวลำมา 7 วันอะ โอ้ อันก็ผมไปกัดแน็ตเปิ้นฮ้องว่า ไอ้ซื้ออันของตี้ลำๆ เออ เปิ้นฮ้องว่า ลุงเอาเต้าใด เออ บ่อยากมามักมันเหีย ว่าอีหมา ไหว้หน้าไหว้หลังตี้เตื้อแล้ว แล้วเปิ้นฮ้อง ก็เปิ้นฮ้องปออีก มันยังบ่แควนหน่อย กั๋นอายซ้ำสูนี่เนาะ เอาแต่อีกคนเนอะ ทุกปีเนอะ โอ้ ขอบคุณหลายๆ เนอะ ให้อื่นไปเข้ามาเนาะ ปี้น้อง ก็เป๋นก๋ำลังใจ๋ โอ้ สาธุ สาธุ ฟังตลอดนั่นเนอะ ปี้น้องบ้านธิเนอะ เนี่ยนะ ยองหลงเนอะ เนี่ยเปิ้นเรียกว่าลื้อ เจริญปอน เดี๋ยวๆ ฮัลโหล เดี๋ยวๆ เข้ามาใหม่ เข้ามาใหม่ เดี๋ยวก่อนเนอะ มันย่นกั๋น 0899556506 นะ เข้ามาเลย ใค่ได้ฟังต๋ามเมืองฟังสักสายนะ ลองโทรมาลอ 0899556506 วันนี้วันตี้ 13 แล้ว วันพูกนี่ก็จะมีรายงานเนอะ ป๋าบุ๊กก็เริ่มละ เปิ้นได้แข่งก๋องละ แล้วก็ตังห้วยน้ำอุ่นแถม ปากล่องแถม เจริญปอน เจ้า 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 ฝนตกก็ดอยน้อยอะ มีตกอะ แม่ซ้อนนะ เจ้า แม่ซ้อน นาซาย แม่หว่างกับมะกอย แม่หว่าง แม่หว่างบุญ เจ้า ฟังอยู่เด้อ กราบไหว้พระ ก๋ำลังใจ๋ ขอบคุณแม่นักๆ เด้อ เจ้า ไหว้สาเจ้า แม่ซ้อน แม่ซ้อน แม่หว่าง นาซายลี่ เจริญปอน ติดแล้ว ฮัลโหล ไหว้สาเจ้า ตังใด แม่อำพร แม่อำพร เจ้า ยังโลโลละละ แม่อำพร ฝนตก มีตกว่ามองแผ่นดินลายนี่กะ ฝนตกหนักเด้อ มุงอะ โอ้ เห็ดถอบออกแล้วรอบสอง เห็ดถอบออก ของก็บ่เฒ่า ออกของกำอ่อนอยู่ กิ๋นน้อยอยู่ อั้นกะ ว่าไปเซาะเลยสองจอก ปอดีอะ เอามา เอาจ๋ำน้ำพริกปู๋นน่ะเหมาะได้ ว่ากั๋นฟังก็ได้ ฮะ ว่านี่เปิ้นเอาเครื่องไปตรวจแม่ เอา ว่าวันนี้ออกก็เฮ็ดอีกเนาะ ว่านี่เปิ้นเอาเครื่องไปตรวจ ต๋อนนี้ไปก็ได้ยินละนะ ปี๋นี้เปิ้นไปตรวจเตื้อนึ่งแม่ เจ้า ไปต่อสัญญาอย่างนี้กะ เอากิ๋นไปจั่งใดก็เนาะ ก็เฒ่าก็ อันนั้นกะ กิ๋นเห็ดอะ เห็ดลำล่อหน่อลำลดอะ มากิ๋นลำมันนี่ อ้าว นั่นกะ กิ๋นเปื้ออยู่ จะอยู่เปื้อกิ๋น จอบข้าวขอต๊องเนาะ ก็มันก็หังลำให้นี่ อันเนี้ยไผลองผ่อเน่อ ลองผ่อ อันดิบมานี่นะ เอากับน้ำพริกตาแดงอะเหมาะ อันดิบมานี่นะ ซวยล้างให้ก็เอากับน้ำพริกตาแดงอะเหมาะ เดี๋ยวเนี้ย ยิ้มปาก นั่นน่ะ ยินดีเน่อ แม่อำพรเน่อ ห้วยโมง ห้วยโมง นะ อ๋อ สาธุ สาธุ บ้านธิ บ้านธิ โอ้ สายเจ้าเข้ามาใหม่เน่อ รอมึนไปหน่อยอะ อ้าว มาใหม่ มาใหม่ 0899556506 นี่บ้านธิ แม่อำพร ห้วยม่วง อ้าว 832 เมืองฝางเนี่ยกะ เจริญปอน ไหว้สาเจ้า โยมอยู่ตังใด อยู่หางดงเจ้า โอ้ หางดงแต๊ เจ้า หางดง แม่ เจ้า ฟังเจ้าเหรอ ฮะ แม่นหยังก่อ แม่นหยัง จื้อหยัง อัน วันตี้ 14 แม่นี่ ต้านบ่อยู่ก่อเจ้า 14 15 นี่ตกอยู่วัดปากล่องอะกะ อ๋อ เจ้าเขา ข้าเจ้าเขาว่าจะไปไหว้ต้าน อ๋อ ก็ข้ามปิ๊งมาลอ บ่ใจ้ไก๋กั๋นนี่ ตี้วัด จ่างกำมาเจ้า อ๋อ ปะกั๋นจ่างกำ แต๊ จ่างกำ เจ้า วันตี้ 30 เนาะ มาดูตางหน่อย ดูตางหน่อย เจ้า แม่หางดงนี่ แม่หยังก่อ จื้อแม่หยัง แม่น้อยเจ้า โอ้ แม่น้อย บ่ใจ้ใหญ่เนาะ แม่น้อย หางดง เจ้า ฟังกู้วันนะ แต่บ่ได้โทรมานะ เจ้า ตำบึกก็ฟังได้ก็ 3 โมงนะ พระครูอภิวัฒนวิกรม 3 โมงถ้าฟังเนาะ เจ้า ยินดีแม่น้อยนักๆ เน่อ เจ้า แล้วก็ 30 กว่าปะกั๋น ต้านปลัดทนงนี่วัดหยังก่อเจ้า วัดโบสถ์น้ำดิบเน่อ ตุ๊ปี้หนุ่มนะ เปิ้นจะมีวันตี้ 29 เปิ้นจะมีวันตี้ 29 เปิ้นก็ประกาศว่าวันเสาร์วันติ๊ดเปิ้นออกรายก๋านนะ ต๋อนแลง 3 โมง 4 โมง วัดโบสถ์น้ำดิบ วัดโบสถ์น้ำดิบเน่อ ตำบลน้ำดิบ อำเภอป่าซาง อ๋อ เจ้า ไปกิ๋นไปตานกั๋นเน่อ เปิ้นแจกของดีตวย เปิ้น คือวัน วันเสาร์นี่แวะไปตันกั๋นหลายวัดหน่อย อ๋อ แต่กะ แต่กะ โอ้ย เสียดายแม่ต๋อนหลับแต่ เจ้า เอาก็ปะกั๋นปู๊นเนาะ แต่ เจ้า ปะกั๋นปู๊นตี้วัดจ้างก่ำเนาะ วัด เจ้า วัดมหาประสิทธิ์เนาะ นะ เออ เออ แม่น ทุกวันเลยเจ้า อ๋อ ดีละ ดีละ อ้าว ขอบคุณเน้อ แม่น้อยเน้อ เจ้า เจ้า สาธุ เจ้า ไหว้สา ไหว้สาเจ้า เออ แม่น้อย หางดงเนาะ เจริญปอน เจ้า ฟังเจ้ามาแล้วเน้อ ต้านมหา เออ มหากรุณิโกนะกะ มียศต๋ำแหน่งเยียะแหละตุ๊ลุงอะ แม่สีพันธุ์นะ แม่สีพันธุ์นะ เจ้า เจ้า ตื่นไป 3 โมงฟังเลย แม่สีพันธุ์ บ้านโฮงหลวงเนาะ เออ เจ้า บ้านโฮงหลวง ตี้ 30 ก็จะไปหล่อเตียนเหมือนกั๋นนะ โอ้ ปะกั๋นกะ ปะโต แม่สีพันธุ์นี่แข็งแรง ถีบรถถีบได้อยู่ สบาย เจ้า สาธุเน้อ แข็งแรงตลอด เจริญปอน เจ้า แม่สีพันธุ์ บ้านโฮงหลวง เจริญปอน ไหว้สาเจ้า เจ้าเจ้า เอ้ย อยู่ตรงใด อยู่สารภียังนะเจ้า แม่อันแก้วเจ้า แม่หยังก่อ ฟัง แม่อันแก้วอยู่สารภียังนะเจ้า แม่บัวแก้วอี้อะ เจ้า แม่บัวแก้ว สารภียังนะ โอ้ สารภียังเนิงเนาะ เจ้า แม่อันแก้วเจ้า ฟังตุ๊ลุงเนี่ยเจ้า ฟังตึงวันนะเจ้า เออ ดีกะ เออ โทรมาพร้อมกั๋นเน้อ โทรมาเป๋นครั้งแรกกั๋นเนี่ยเนาะ โทรต๋ามเปิ้นเจ้า เออ พี่ยะ เดี๋ยวนี้ก็แตนแล้วเนาะ เนาะ เจ้า ชัดเจนเนาะ เจ้า โอ้ ไหว้สานะ ขอบคุณเจ้า ขอบคุณแม่บัวแก้วเจ้า สารภียางเนิงเนาะ เจ้า สาธุ ฟังตึงวันนะ โอ้ ดีละ ดีละ เจ้า ก็เดี๋ยวก็สวดมนต์โดยกั๋นแถม กับวัดอันเจ็ดลินเนาะ เจริญปอน ไหว้สาเจ้า เออ อันนี้ตางใด บ้านขวางอะ บ้านขวาง บ้านขวางเจ้า อ๋อ นี่ฟังแตนประจำเลย ฮะ ฟังแตนประจำ ฟังหยังแตน ฟังนี่ เออ ก่ำลังลุกมานี่กะ บ่เป๋นหยัง เจ้า ลุกแต่เมื่อตี 2 แล้ว แล้วก็หลับไปเอง เออ นั่นน่ะ มันคืออันนี้ นอนไปก็หลับไปก็ฟังไป ตุ๊ลุงอุ๋ยนี่ ฮีแต่หลับในอยู่นี่ เออ บ้านขวางเนาะ เจ้า มันมีงานแล้วไปแล้วเนาะ แม่ก็จำมี นั่นกะ บ่ได้ไปว่า โอกาสหน้ากะ โอกาสหน้ายังมีอยู่ โอ้ กับอันต้านพระครูก็เคารพนับถือเปิ้น เปิ้นเป๋นเจ้าคณะตำบล อ้าว ขอบคุณแม่เด้อ บ้านขวางเนาะ โอ้ สาธุ ก๋ำลังใจ๋เด้อ เจ้า เจ้า อันนี้เปิ้นจั่งโทรมานอกหลังไมค์ก็มีนะ แม่บ้านขวาง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่บุญปันน่ะ ใจ้ละเจ้า ยังบ่เต้าเลย โอ้ เหมือนแม่บุญปันจอมแจ้ง แม่หยังก่อ แม่หยัง แม่สำรวยเจ้า ฮะ แม่สำรวยเจ้า แม่สำรวยอะ เจ้า เออ ดีกะ สำรวยก็รวยเงินรวยทองรวยบุญด้วยเนาะ เวียงป่าเป้าเนาะ วปป เจ้า ฟัง แม่ขลงไว้เจ้า อ๋อ อัน ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้าแล้วเจ้า โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า ฟังไปติ๊กๆ เจ้า ฟังคืนใดนี่ วัดฝายหินนะเจ้า โอ้ ฝายหินนี่ไปไก๋แต๊กะ ข้ามดอยนางแก้วไปเหมือนกั๋นเด้ โอ้ เจ้า ไปฟังแล้วเจ้า เออ เออ ปอแผ่วลำปางปู๊นน่ะ ขอบคุณต้านเจ้าของสถานีเปิ้นตวย ของอาจ๋ารย์ด็อกเตอร์ เจ้า มหาไสว วัดฝายหินนี่น่ะ เจ้า เออ เจริญปอน ขอบคุณแม่สำรวยเนอะ เจ้า มันได้ยินเจ้า ฮะ คลื่น 96 นั่น แต่ก่อนได้ยิน บ่าเดี่ยวมันบ่ได้ยิน อ๋อ เจ้า อันซีมัน ตั๋วซีมันบ่ทำงานหลายตั๋ว จะได้ซ่อมใหญ่ให้กำนึ่ง ปล่อยเข้าพรรษาแล้วก่อน ต้าน ผอ. เปิ้นว่า นี่เจ้า ตั๋วซีตั๋วอาร์มันเนี่ย ตั๋วชัดเจนก่ะ มันฝายหินนี่มันชัดเจนก่ะ แน่นอนก่ะ เจ้า ของเฮานี่มันบอดไปหลายตั๋ว ก่อยแป๋ง ก่อยไหลหาเนาะ ปล่อยเข้าพรรษา เซาะหาทุนก่อน ขอบคุณแม่สำรวยเนอะ สาธุ สาธุ คุณแม่สำรวย จาก วปป เวียงป่าเป้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน โยมอยู่ตางใด อยู่อำเภอเมืองปานเลยเจ้า อ๋อ เมืองปาน แม่หยังนี่ เกยได้ยิน แม่สายพิณเจ้า โอ้ แม่สายพิณ สาวคนละ อ๋อ เจ้า แม่สายพิณตี้เปิ้นฮ้องเพลงเก่งๆ นะกั๋นนะ เจ้า มีสาระของหูนักนะเจ้าเนาะ เจ้า เจ้าฟังแต่ตี 3 พุ้นละ โอ้โห นอนฟัง หลับไปอย่างน้อย อากาศมันดีอ่ะนี่ มันถึงฟังตวยหลับตวย เจ้า ตากะ เจ้า โอ้ เสียงดังฟังชัดดีเน่อ โอ้ ลุงเน่อ ขอบคุณกั๋นนักเน่อ นะกะ ขอบคุณแม่สายพิณกะ ก่ำลังได้ฮับสายแม่สายพิณเตื้อนี่ก็ฟังเปิ้นฮ้องเพลงก็ม่วน จ้อยก็ม่วน เจ้า แต่เวลา แต่เวลาหลายตี้คือซอยกำนั้น มันจะจบเวลาตุ๊ลุงไปแล้ว เจ้า วันนี้ก็โทรมาเจ้าให้หน่อยกะเนาะ ให้ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่สายพิณนักๆ เน่อ เจ้า สาธุ กราบไหว้สาเจ้า เจ้า เปิ้นเป๋นอันนักแต่งเพลงตวยนะเนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้ก็เวงป่าเป่ามาแถมแล้วเนาะ เจ้าค่ะ ฟังอยู่ชัดเจนดี โอ้ ตั้งแต่มาแล้ว โอ้ ดีกะ ดีกะ ฟังเจ้าแล้วเนาะ ฟัง ว่านี่ไม่ได้ฟังกะ ว่า ฟังอยู่ อ๋อ เจ้า ว่าก็ฟังอยู่นะ ฟังตางเน็ตเนาะ โอ้ เจ้า ดีกะ วันเจ้าตุ๊ลุง โอ้ ขอบคุณหลายๆ เน่อ เจ้าค่ะ เจ้าค่ะ โอ้ บุญฮักษา สาธุ สาธุ กราบไหว้สาเจ้า นี่เปิ้นฟังตลอดนะ เปิ้นฟังตลอด เจริญปอน กราบไหว้สาต้านพระครูสนั่น โอ้ ไหว้สา ไหว้สา หลวงพ่อมานิต เปิ้นมารอบสุดท้ายละ เสียงสวรรค์ข้ามดอยนะ บ่าเดี่ยวนี้นะ ดอยหอมบุญ ดอยหอมบุญ หอม มีพระครูอยู่สองต๋น พระครูเทิน พระครู พระครูเทินนี่ขะโยมตั้ง ขะโยมตั้ง อันนั้น ตั้งหื้ออย่าง รู้ สมยุทธตั้งหื้อผม ต่อพระครูมานิต พิชิตสังฆทานนี่นะ อันนี้เป๋นก๋านอู้ม่วนนำได้นะ พระครูสนั่น 3K แบตเตอรี่นะ ธรรมคือธรรม ก๋านอู้อาจ๋ารย์มาข้างของคิดลงให้อาจ๋ารย์เนาะ แต่พ่องเล่นพ่องอากาศ คลายเครียด น่ะ แต่ว่าเขาถามมานั่งอู้แบบนี้เนาะ ฟังตุ๊ลุงเขาอู้ไว้ยังเกยกั๋นไป 20 ปี๋ เหมือนกับตุ๊ลุงว่าแล้วเนาะ แต่วันคุยกั๋นไปคุยมาก็เรื่องเอาธรรมะธรรมโมอย่างตี้ตุ๊ลุงเทศน์ออกมาเนาะ ก็อากาศ เราก็เปิดโอกาสอู้กั๋น อู้ จนปุ๊ดจะเถิง 11 โมงอะตี้ได้จัดเขาอะเนาะ แม่นอะ แม่นอะ เดี๋ยวนี้มันเป๋นหยัง ทุกอย่างมันมาต๋ามฤดูกาล เห็ดถอบพ่อง แม่นอะ ผักปอกก้า ตี๋เมียพ่อง แก๋งไส้บอน อย่างนั้น มันมีอันอย่างจัดนำอาจ๋ารย์เนาะ เอาเต๊อะ ธรรมะแผ่ไป กระจายไปจะได้เป๋นบุญเป๋นกุศล ส่งหื้อศรัทธามีจิตใจ๋โน้มน้าวเข้าวัดเข้าวาเนาะ โอ้ แต่กะแม่นอะ แม่นอะ จะเข้าวัดสาวันนั้น พวกครูเปิ้นควรปัญญาอย่างใด ทำบุญทำทานนี่เปิ้นทำอาจ๋ารย์ แต่ว่าฟังธรรมเนี่ยมันมีวิทยุของเจ้าว่าเนาะ แม่นอะ ฟังวิทยุเป๋นสื่อก็เป๋นธรรมะอย่างเดียวกั๋นนั่นน่ะ แต่ว่าจะมีน้อยเหลือแต่ก่อนหน่อย จังหวัดเตอร์เนาะอาจ๋ารย์เนาะ แต่กะ ก๋านฟังนี่มันง่าย เยียะก๋านตวยไปก็ฟังตวยไปได้ มันจะเฮากดไลน์นี่มันได้ก๋านเนาะ แม่น มันกดไลน์นะ ถ้ามานั่งฟังก็คนเฒ่านั่นเนอะ ตี้มานั่งฟัง ก็นั่นกะ อายุ 17 18 นี่มันมีอ๋อ โอ้ 30 ปลายยังบ่ค่อยมีเลย แม่นอะ ถ้าผมไปทางภาคใต้ยังจะมีนะ 30 ปลาย 40 ปลายเลยนะ ดีใจ๋ตี้ว่าเปิ้นฟังกั๋นเนี่ยเนาะ เฮาเป๋นส่วนนึ่งตี้เปิ้นฟังเฮาอี้นะ แม่น ก่อมจิตก่อมใจ๋ ก็อย่างอันตุ๊ลุงพจน์เทศน์ อันเทศน์เรตติ้งตั๋วเก่าเนาะ ยังไงโทรมา โทรมาเนาะ อยู่ได้ แต่ว่าก็ได้ยินเสียงในก๋านเทศน์กั๋นเนี่ย ทุกๆ รูปอะเนาะ แม่นอะ แม่นอะ เอา 16 คืน 104 นี่แม่นหมดทั้งนั้นทั้งนั้น เอาละ ศรัทธาญาติโยมฟังเสียงตุ๊ลุงนั่นไปพ่อง ฟังเสียงต้านพระครูวัด อาจ๋ารย์เจริญทุกวัดทุกองค์ทุกองค์ เป๋นธรรมะตี้ดีทั้งนั้น แม่นอะ ขออนุโมทนากับตุ๊ลุงเน่อ โอ้ ขอบคุณตุ๊ลุงนักๆ เน่อ สาธุ สาธุ หลวงพ่อมานิต พิชิตสังฆทาน ตุ๊ลุงนี่เปิ้นใส่จื้อว่ายอดสนั่น 3K แบตเตอรี่ไฟแดง ตุ๊ลุงหยุดฮับสายก่อนเนาะ ศรัทธาเนาะ โอ้ วันนี้มันเถิง 20 สายสักกำเฮ้ย ก็มีสายแรกโทนสายก็แม่น้อยกาดนัดเน่อ คำยองวันละคำนะ แม่น้อยบ้านดอนหลวง หลวงพ่อมานิตจะไปแอ่วหาบ่ หิมไก่ขอมสาบ่เนาะ สายตี้สองก็สันทรายแม่ย่อยเน่อ เจริญพรขอบคุณ สายตี้สาม แม่จรูนข้าง มช. เนาะ สายตี้สี่ก็ป้าแก้วโบกก็หาเน่อ สายตี้ห้าก็หลวงพ่อสุทัศน์ ตุ๊ลุงสุทัศน์ ธนัญชโยจากวัดพระธาตุ วัดดอยแดนนะ เปิ้นก็มาเอากำกลอนมาอู้ สายตี้หกก็ปี้น้องยองหลวงบ้านธิเฮาเน่อ ปี้น้องลื้อนะ เปิ้นก็ได้หื้อก๋ำลังใจ๋ตุ๊ลุงฮ้องตุ๊ปี๋ตุ๊ปี๋ กิ๋นข้าวลามมาแล้วจะหนัก สายตี้เจ็ดก็แม่ซ้อน แม่หว่างนาทรายลี้เนาะ สายตี้แปดก็แม่อำพรห้วยโมงบ้านธิ สายตี้เก้าก็หางดงแม่น้อยเน่อ 30 ก็ปะกั๋นเน่อแม่น้อยเน่อ สายตี้ 10 ก็แม่ศรีพันธ์บ้านหุงหลง 30 ก็ปะกั๋นเหมือนกั๋น สายตี้ 11 ก็แม่บัวแก้ว เปิ้นอยู่สารภีอย่างนึ่งเน่อ สายตี้ 11 ก็บ้านขว้าง 12 เนาะ สายบ้านขว้าง สายตี้ 13 ก็แม่สำรวย วปป เวียงป่าเป้า สายตี้ 14 แม่สายพิณนักร้องเน่อ แม่ศิลปินนะ แม่สายพิณศิลปินจากทุ่งซ่าน สายตี้ 15 ก็ วปป แม่ คุณโยมเปิ้นฟังตลอด สายตี้สุดท้ายก็หลวงพ่อมณิษฐ์ ถาวโร สำนักสงฆ์หอมบุญเนาะ อันนี้ก็ทุกสายก็ขออนุโมทนาสาธุการ วันพูกต๋อนเจ๊านั้นได้มาปะกั๋นเนาะ ศรัทธาเนาะ วันนี้จบเวลาตุ๊ลุงปอดี วันพูกจะสรรหาของ กำอู้กำจ๋าดีๆ ปิ้นน้ำปิ้นธรรมมาเล่าฟังเนาะ วันนี้จากลาศรัทธาไปก่อนเน่อ ก็เดี๋ยวสวดมนต์รายการเน่อ กับวัดจิรินทร์กั๋นต่อไป ปะกั๋นใหม่ เจริญปอน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการพระไตรปิฎกลอยฟ้า ดำเนินรายการโดยพระครู